斷lift斷忒啊。斷个lift斷忒無？𠊎baterai賰到20。Jadi頭先自家分講轉，講轉這食个胃藥个啦，胃痛个。Biasa人个胃肚屎痛，痛到昏忒。該有胃病，胃病該會傷風，風該會傷頭。大家風打傷頭啊，該就恁苦啊。這會變人家昏啊，昏啊會死啊。因為該segala penyakit咧dari肚屎來啊。佢都會曉搣1000樣病，甜尿juga係dari肚屎來啊。Jadi佢有个penyebab恁多啊。Jadi這肚屎吧，這肚屎係講佢一傷來之時候咧，麼病都會來。食飯無nafsu，心氣會忒大，會老去到發目烏，padahal毋係燒血樣，padahal該肚屎風个咧。自家人嘛，佢有一個喊到，佢有menyebabkan自家个腦屎裡啊。該secara自家想到啊，自家想到，jadi會有成下啦，一個penyakit啦。佢會搣你bawa rasa takut，會心虛，會笑，會噭，會單儕講話，恁樣形啦。這係memang有个東西哦。Jadi，這東西嘛全部dari肚屎來。龍哥、辣哥、難得有、minta buku。Jadi𠊎講，往擺𠊎最先聽到這個胃病sampai昏忒啦。Karena往擺𠊎跟買食粉，買食粉，無時間先好食飯了，自家對鐳啊。Jadi自家食飯，ndak tepat waktu啊。Jadi印尼人會heran。印尼人會heran, penderita yang terbanyak itu adalah penyakit maag nomor satu di dunia dah. 印尼人嘛會heran。Jadi𠊎痛到昏忒，該人該用个無fit在𠊎轉，人用無fit在𠊎轉，轉𠊎message去，轉𠊎message去時，你有多一隻先生，該先生講𠊎知了蠻夾恁多。夾到時，biasa𠊎一下，笑肚屎佢又痛，一肚屎佢又痛，該lambung爛忒。你食忒多都毋好，食忒少都毋好，忒慢食都毋好，忒猛食都毋好。Jadi𠊎二隻蘿蔔尾啊，二隻蘿蔔尾啦。該蘿蔔尾juga係先生juga，毋係兩班先生啦，佢juga經驗。Jadi𠊎無做事，𠊎都M你，𠊎都係用M你啦，M你个balong个錯。根本𠊎食買。所以𠊎無買食，𠊎無買食kopi啦，𠊎無買食kopi，kopi𠊎無食到。好食，無食恁多樣个啦，用三杯樣个啦。𠊎一日係食三杯kopi啦，𠊎就來有個病。該pantang都無食kopi，𠊎。用三滴樣形毋會做買，三杯樣。Jadi𠊎个滴錯，錯，該蘿蔔尾講个聽，講該面前个面用拍手，胃痛會搣人个燒血，胃痛會搣人个手腳痠軟，胃痛啊啦，會搣自家頭那眩，會搣自家發目烏。Jadi這蘿蔔尾問𠊎講，你到買東西？佢講，𠊎看你恁好。講係話𠊎肚屎點痛个。講會發東西無你肚屎，講毋係个，𠊎毋係發東西。講這下食飯話食，忒猛食話恁痛哦，忒猛食就較痛个講，malam咯malam。Jadi佢講𠊎聽啊，講kalau你相信佢講啊，講𠊎分你兩藥你愛無？Jadi sehingga這藥咧，𠊎講到，到今晡日咧，𠊎有live到咧，你都生有好聽啊咧。叫𠊎分你兩藥愛無？佢講，講好个講，藥毋愛啊，該namanya救到自家啊。叫你每朝晨話，你對个荷蘭樹樣，對你來洗，洗淨淨个，个皮啊，洗淨淨个啦。洗淨，你看還分白白个皮，還有層皮个啦。你个烏烏个皮呢，咬佢，jadi無分洗水有用，你先用食佢。會食，你得食久久，食兩隻零禮拜咯，三個禮拜。笑毋會哦，笑毋會佢，佢毋會食很呢啊，食到佢有兩三隻月啊，食到langsung sembuh total啦，langsung好笑，麼个病都無。到今晡日話𠊎試到啊，毋識講兩半天有胃痛、胃病，愛放个暖暖个水哦。Jadi sehingga該荷蘭樹真食落去啦，該暖暖个水啦，佢都該肚屎都會搞，該lambung啦，該肚落去吧。佢有該裡頭zat asam，有裡頭麼東西到啊，佢肚落去搞啊，自家食落去啦。該荷蘭樹个，荷蘭樹个啦，佢就叫粉。Jadi佢會menutupi該爛忒个，佢會menutupi，佢會分放佢生肉，該係恁恐怖个藥，佢分放佢生肉，sehingga該lambung爛忒个，佢會分補轉去佢生肉恁樣个。𠊎買个電力電力香啊，𠊎就一隻禮拜吧，無麼好做事。胃痛，痛到，痛哪叫啊，痛到昏啊，痛到咧，痛到咧，下下都無做事啊！毋得煞啊，自家把扎扎樣。該無先話春骨啊，春恁大條啊，該春骨啊，該粉紅有色。該都忒凶了，忒凶了啊！該𠊎知道萬一有个會tetap死。Kalau ada masa kita pergi rumah Tampalak goncang nonya. Lip lako, lungko, Pingko dan Bang Muki tadi lihat lip lako, shot kamu, Pingko dan Bang Muki Yanto. 𠊎毋知，該無家己報个人啦，該無客人个人啦。你用佢shot𠊎咧，用blokir人來shot啦，該𠊎都掉佢咩人啊？因為佢強个機子強啦，Tampalak咧，佢曉咧，佢強个機子啊。你喊佢愛shot人啊，愛講人啊，愛blokir開人來講，毋好用該，毋好blokir人來shot人咧，該打擺腳雞啊，打該發本雞啊。該發本雞咧，只是發本雞你樣來咬隻雞公，人家凶雞來對佢打樣咧，只是你blokir人來講，人話無用，無意思啊。因為佢強个機子啊，這。你講聽，阿龍喊你強个機子，你強啦，你講。愛講阿龍錢啊啦，愛blokir開人來講啊，愛blokir開人來講啊。你blokir人來講，該都該講掉若咩哦。你Tampalak blokir人來講呢，該你講掉若咩，若咩分你結死，才有份了。你強你機子你強啦，你Tampalak你強你機子你強啦。免你機子幾擺來吊你強啦。念佢lapor𠊎啊！Kalau𠊎 fitnah佢，念佢lapor𠊎啊！念佢个白个都影相个，念佢帶來啊！銃炮都帶來啊！Tampalak大片出工啊！你講𠊎，𠊎好啫，tapi你講𠊎啦，你開毋落佢來講啊！Kalau你一隻男子漢，該你用毋落佢來講，你強你機子啊呀，你會強你機子啊呀，去吊你機子啊呀。念佢去免个機子，學別來吊啊！愛像𠊎樣啦，講talang-talang講个啊。喊佢贏个番婆个時候，吊佢个機子看啊呀。喊佢贏个見面能基本，佢贏个番婆能基本个機子看啊呀。你兩班時講𠊎毋落佢來講，該對無用个，無辦法，無辦法感性个人啊。有感性个人，有感个人話，毋像佢樣形。感个人啊，敢menghadapi，麼个東西敢hadapi啊？敢死个呀！念佢來，啊，人鐵棍牽來啊，樣个都無走个啊。鐵棍牽來啊！你都無走个，莫講隻Tampalak，莫講一隻Tampalak。念佢tukang講𠊎不做屙尿啊，隻啦。佢尋𠊎啦，佢尋無𠊎啦。念佢講𠊎不做屙尿啊！Tampalak𠊎尿出來，你講𠊎不做屙尿啊，隻。不了了，𠊎尿尾了，毋做得用該糞啊，毋做得該，biasa kan人屙了尿个嘴來用糞啊。𠊎喊佢水泥入去穿啊，穿𠊎尿尾啊。Mau linyu ka lu, saya takut lungko pindah alam. 愛講𠊎啦，𠊎還分人講，𠊎還分人bully，𠊎還分人講𠊎，tapi愛blokir開來講啊。你想你blokir還𠊎來講啦，你个樣毋會講𠊎。你講𠊎無用，𠊎無看樣啊。該𠊎聽毋到，𠊎看毋到。Paling該人个Messenger个基本𠊎樣啊。該就毋係厲害錯，𠊎脫手衝你啊。該𠊎都吂吊死你咩啊？念佢來啊，每日唐人最惡个啊，每日死唐人最惡个啊，念佢來啊。你看𠊎會驚佢兜啥無个？你毋係講騙你哎？該朝晨个垃圾成隻隻去鐵棍難來，這樣都還會驚佢啊？𠊎還會驚佢啊，無騙你。𠊎會講啊，kalau𠊎今晡日來死哇，𠊎早該死會死哇，berarti𠊎命索啊，都該斷了啊。𠊎命索啊，都該斷了。毋係講你一隻Tampalak樣形，你曉得哇，對你妹分你激死啦，你曉得曉強个機子啊，曉得強个機子啊。Bro, jangan ngomong besar, nanti dicari jiu nangis minta ampun. 𠊎毋識，𠊎毋識minta ampun个。該毋係該帶外背，該毋係該帶外背啦，該毋係該帶外背。Tetapi 𠊎个kejadian，𠊎kan該朝晨个sudah selesai，暗个个jalan cerita kan berbeda。該樣个Tampalak，𠊎毋係講騙你啊。𠊎敢開開到恁遠啊！𠊎敢你係講，佢敢上來你尋𠊎講愛打𠊎樣啦。𠊎啊你敢開開到山口洋啊，毋使都行路，毋使都騎摩托啊，送出開下山口洋，開到个神壇个拜个神啊。有ilmu hitam，𠊎敢開佢啊，拜个神啊，kalau係講佢樣个啦。係佢請啊，該得講，个神壇，請个神壇个屋下个力量啦。像樣講啦，𠊎脱手衝佢啦，𠊎脱手衝佢，過了个神壇个啦，𠊎屙屎屙佢啊，屙屎屙佢放尿放臭，𠊎腳咧一樣樣，加个神明个啊，加个神明个啦，買龍神買天神對手啊，幫手啊。Kena dia blok Chung Leong, kalau nggak sering blok ngai saja 3 tahun akun ini. Ngai mau blok nyen, Chung Leong aja ngai du mau blok nyen. Lung Pak nyi mau ho kinyit, nyi mau ho kinyit, Lung Pak nyi mau ho kinyit. Tampalak arti, tampalak arti bacok. Bro, anti kebal dia. Gak usah naik lung aja. Dia cukup naik lung kok. Sat ge Lung Pak. Tampalak就毋係祭拜人。這隻雪球都還个大哦，係啦。這隻雪球還个大係啦。屋下，屋下無火个，乜點奶油燈啊。屋下無火个點奶油燈，奶油燈門樣个大，大間手樣。你阿仔講啊，你Tampalak啊，你阿姆食還分你做鬼，分你餓死人啊！你Tampalak啊，你个blok還來講𠊎人啊，你个阿仔講𠊎吊死你阿姆啊！𠊎吊死你阿姆啊，Tampalak！你都曉得強个機子啊，免个機子四擺來吊油呐！養若番婆時不帶个基本个機子，養若番婆能基本个機子啊！你免个機子會吊个人啊！你愛強个機子人啊！你想愛尋𠊎嘛？你想愛尋𠊎，有你paling有人能打，你這樣打。你這樣懺悔懺悔，你該打，早把你去對啊，弄清打了。𠊎表你面了沙巴巴个巴洛，𠊎表你面了哪練啊？你面了哪練啊？你面了愛哪練啊？練了了，你牙槍肉都還係打包手啊！Kirim kamera啦。Tampalak有好處个，你幾十年無做事人啊！你毋係你大騙出，該騙出，你騙出，有真實，有吊你咩啊？有真實，有你咩知啊？出來10個月愛過年咯啊！免頭路做，免吊你咩頭路啊！你睇上啦啦，你一日天來吹茶先啊！𠊎一日分你15000啊！𠊎毋係頭家打分，𠊎本事打分你工錢啊！特別無做菜咯，吊你咩？無偷人家鐵咯。每個人家吉達啊，買dinamo啊，買東西，買幾百元拆手轉去哪買啊？喊你上來做事，是毋係喊你上來做菜咯？你上來啦，你做菜隨便打死了，無騙你。哪裡，哪裡無菜啊？哪裡土產恁好啊？哪裡恁多人種蕉、種作、尋金，無人做菜啊。啊，你哪裡做菜打死啊？哪裡無做菜个？除非講你未來人，你毋係教育个人啊，教育个人啊，接連貨啊，該都有做出啦。啦啦無出，恁呢。該無fit門背放天光，AI啊，也放天光啊，都無人睇啊。無fit啊啦。明仔對面無fit，全部佢个門背都天光，都無人來睇。該毋係講有夠頭有尾，該生生都aman啊，你使kampung aman啊。有那火舌切生隻生隻，那个細火子細火子用啦，都偷雞偷鴨用个。偷了就跟下幾多生敢偷東西啊？就跟下了叫生敢偷東西啊？𠊎該時啊，也講裝kamera裝手啊，𠊎該時啊。Apa benar bikin pagar orang belum jadi dua, padahal sudah bayar lunas？𠊎無冒人个pagar。𠊎無人冒人个pagar。Biasa啦，你講一個masalah，人會有拖太多masalah，itu soal biasa。用人會有拖太多生个masalah dalam佢个perjalanan hidup itu soal biasa. Proyek yang besar aja bisa mangkrak. Proyek yang besar aja bisa mangkrak kok. Apalagi kita ini yang bikin usaha, yang merintis berdikari hanya menggunakan uang 20.000, itu soal biasa kok. Jadi hanya sebatas一個喊到，這喊到人家講nasib lagi apes啊，nasib lagi apes。𠊎juga乜愛，該人juga知。Bro, apa benar bikin pagar orang？該pagar，𠊎毋係講大空啊，pagar便宜少少啊。𠊎个人做門个人，恁樣个鐳都還有3條半𠊎个，到做手好个門嘛7條半，7條半。你个做手好了，𠊎會做分佢啊。做好𠊎都還有鐳好領啊，𠊎無非然可以撿轉來。Karena tapi lihat kan masih, karena segala sesuatu itu membutuhkan waktu untuk memproses. Membutuhkan waktu untuk proses segala sesuatu itu menggunakan waktu ini. Entah besok, lusa, langkat ataupun tulat aja mana. 𠊎敢食仰个鹽呢，𠊎敢擔仰个汗。Kalau sudah bayar lunas, tolonglah selesaikan, bro, biar adil dan paling saling percaya. He. Sebenarnya memang begitu, tetapi dikarenakan memang itu terkendala memang dari modal usaha itu memang minimnya modal usaha itu，你做門个東西毋係講賺恁多鐳，一部門能賺人个條零，tapi自家鐳把分人家用个四條零恁樣啊。Jadi𠊎 juga, cuman𠊎恁樣呀，karena自家mungkin anggap咧自家个衰運，anggap咧𠊎衰運untuk今晡日𠊎恁樣啦。Jadi𠊎 juga 毋會講兩般興趣咯。Terlalu sangat putus asa，毋會試到terlalu sangat dirugikan。Juga自家毋曉兩般个救，救juga，救佢毋來，你愁juga愁佢毋轉恁樣啊。自家愁佢juga愁佢毋轉，救佢juga救佢毋來。𠊎最sakit hati，𠊎就該晡夜啦。𠊎有存到个鐳分𠊎个天天做啦。一日還毋曉還𠊎用。Bahkan𠊎一趟車把買38條个車啊，還到𠊎20條，harusnya kan還有18條，18條个還tambah兩條，berarti還有20條个鐳。Jadi kan人嘛無本事，自家sebenarnya嘛，毋會恁苦喲。毋會恁苦，上下自家努到，上下自家努到咧，自家努到來，上下自家係講，自家無啦。毋會講兄弟姊妹，也愛到很難啊，恁樣。也毋會做麼，mungkin自家anggap啊， Segala sesuatu itu這天教自家，自家毋使有想到恁遠，mungkin自家得毋到樣个緣分，karena自家人个東西ya，selainnya mungkin自家啊，得毋到樣形个kasih sayang，自家得毋到樣形个，樣形个，係無，一隻姻緣啊，樣个姻緣啊，有兜人个恁有姻緣，哦，佢个兄弟姊妹會痛苦到，佢个會得到難生，乜會警察會來捉佢，哦，mungkin佢曉兜出去分佢啊，多多浪佢樣啦。自家生下自家，自家愛撿自家个鐳啊啦，都很難啊。自家係毋係佮人借鐳，佮人借鐳係beda啊，各位。Kalau你講話，係你講話，自家鐳有个120條啊，有20條啊，該啲啊。講該20條𠊎毋會算佢啦，講該18條𠊎毋會算佢啦。該差kan 38條个差，辦到20條berarti kan還有18條。Ya，𠊎毋會算佢啦，該18條啦。𠊎上去做事先啊，賰了兩條鐳都買袂到，根本就還無錯得樣个啦。Tapi無相干，kawan。𠊎人个南無阿彌陀佛咧，𠊎 selalu bisa melepas。𠊎 selalu dah selalu menganggap个天教𠊎樣啊。𠊎都無相干，segala sesuatu itu saya sudah melepaskan dengan secara ikhlas樣啊。Rela dan juga ikhlas. Karena dah, karena𠊎知道𠊎啊，dia bilang kamu berani Ketapang tetap kena orang打死忒就先。麼儕敢打𠊎？桃芳麼儕敢打𠊎啊？你敢分𠊎幾多飛機票鐳？你敢買分𠊎無啊？燒爽𠊎就去桃芳啊！燒爽𠊎就去桃芳啊！係講講到無个啦，毋係像該愛姑講，𠊎毋敢去桃芳，𠊎桃芳个警察廳个lift啊！敢無𠊎？叫敢無？該講到像愛姑个無樣啦，脫手衝去啦，該𠊎就吊若姆死痛人咯喂，該𠊎就吊死若姆咯喂，該你佮𠊎嘴講啊，你佮𠊎嘴講啊，你个千嘴啊，講都毋會个事个哇。沒有，你就淡白啦。桃芳地方𠊎帶，你有恁多鐳無？𠊎帶你老手去啊！你有恁多鐳無啊？桃芳地方啊，𠊎帶你老手去啊！無打，naikkan si, naikkan lo hai la orang sekampung ai。佢無去kamera啦，佢無講會爽。因為對𠊎這邊人，你像你會爽，你乜得來，𠊎曉點樣接人來，个無kamera个，就慢慢接爽。該無kamera个，你就慢慢接爽。𠊎買下一來先。Dia pintar blok dan live shot supaya kamu tak tahu lungkok，係哇？該種嘛，念佢面个機子，幾擺來吊強啦。淡白啦咧，你喊佢強个機子，佢強啦。喊佢喊咩都，佢咩都佢激死樣啦。Minta maaf sama淡白。念佢強，強个機子，念佢激个咩激到死樣啦。佢強啦。啊，你世界上你啲啊，你在這，中立你啲啊，你啲，這，面書你啲，你都啥敢激死若姆嘛？淡白啦敢激死，佢咩會激死啊？Bro, saya tanya perlu dana berapa？無咧，毋會多，這hanya untuk買門貨paling四五條个鐳，四五條个鐳用个，毋會幾多多个鐳。Karena該本日kan𠊎kan講你了，karena該本責任佢乜𠊎變kalang kabut啊，𠊎講你聽啦。乜𠊎變kalang kabut樣个，𠊎知道。這擺面試落係好kirim kamera了。𠊎係乜像落海片咯，kawan。係淡白啦，佢敢來了，種惡惡𠊎的，𠊎無打佢面包的。𠊎無臉佢樣的。該個出人來，𠊎無卡你的，佢面還來臉啊，講你聽啦。來𠊎屋下裡搗亂啊，𠊎都還，該面都還來練，你無看𠊎會流目汁都樣形。Kalau係講untuk想打人，該搣𠊎吧，𠊎吂講過會驚佢啊。買兵把𠊎都還會驚佢啊。買大棒咖哩嘛𠊎都無驚佢啊。Asal𠊎無salah，asal𠊎無salah咧，𠊎咧，買棒咖哩嘛咧，𠊎都還會驚佢啊。𠊎毋係講能當然，毋係講𠊎英雄，asal𠊎毋會salah𠊎posisi。𠊎毋係像該兜bajak hitam該兜，分人家點个門點點係你點𠊎門𠊎甲，暖鼓水𠊎拍了拍了，暖鼓拍你啊。Masa敢點𠊎門？但你來到𠊎裡，𠊎毋敢動你的，你毋敢。𠊎該饅頭个吊到，該係毋係吊漿个咧，kawan。𠊎一支饅頭个吊，但係該係毋係吊漿个。該係untuk來menjaga ketika个時候，會有麼个生事咧，jadi sehingga咧，𠊎跈个劍，𠊎 senjata。 Rasa muka lungko yang pecah. Tin tampalat tinju katanya lungko門欠狗。該乜好，佢喊佢上來無？門欠狗兩萬現，愛像佢拍殺个姐啊，該都喊門欠狗。拍殺个姊妹，拍殺个妹，个妹个那拍kopi啊，該喊門欠狗。𠊎毋識拍殺過人啊，你FB哩。𠊎毋識講過哪儕哪儕。切，𠊎有講，切講隻tampalat字啊。𠊎有講，切講隻tampalat字啊。Karena dari awal𠊎都無講佢啊。等𠊎落意見呢下，佢講𠊎渣渣廢都个咧咧咧。佢講𠊎galang dana，得到40零條咧喎。佢講𠊎galang dana得到40零條咧喎。你咩，你壞心肝，你𠊎屌你咩，知你那，你tampalat咧，𠊎屌死你咩啊！你咩變鬼咩，你餓死咧，你講太雞掰啊！你兩公婆都modus个人啊！你兩公婆殺咧，你直接你殺咧modus對啊！你做番婆个人juga毋對人啊！做番婆个人juga毋對人啊！你老公無喊佢做事啊！Jadi你兩公婆都殺咧modus對啊，屌你咩你兩儕，𠊎屌死你咩你兩儕。你毋去尋𠊎啊！𠊎講佢兩儕，𠊎講佢兩儕，𠊎屌死佢咩啊！你毋去尋𠊎啊！毋怕佢輸你隻tampalat啦！無擺，佢輸你隻跟走忒啊！佢幾姊妹，佢細伙會聽哪儕？會聽你爸爸，佢細伙講毋會啊！該之前佢先講佢tampalat講到手臨時啊！先講佢tampalat講到手臨時啊！就咩咩發聽準佢啊！就發聽準佢啊！聽準佢兩公婆malah malah你啊，兩公婆咧，兩公婆共下modus啊！Ya, jago di medsos hanya Chen Yunfei, Lopang, Lopai, mata sampai biru, kalian hanya ngomong tong kosong. 你毋用講，bro。Ayam jago。你毋用講，bro。Coba你去，毋怕佢每日死痛，你念佢來點𠊎門啊，仰啊？念佢來搣到𠊎樣都好啊。每日死痛人都毋怕，每日死痛人都毋會做麼。你喊佢來，你樣搣𠊎門，到佢來到𠊎 wilayah dah. Di sini wilayah saya, saya yang berkuasa, siapa yang berani beronar, di situlah dia akan tahu siapa diri saya. 你講𠊎敢領佢無？𠊎毋分人家用上門上門就好了樣啊。𠊎話愛放你開啊，愛打了你開啊，無fit恁放火燒啊啦，無fit都還愛放火燒啊啦，無加還愛吹啊啦。無擺擺就搭尾講，愛來尋𠊎啊。還有masalah多masalah多，愛來尋𠊎，有無？根本有人尋了𠊎啊。不過調查，調查都無背好講啊，轉啊得个。你尋𠊎咪幾擺，𠊎都無講你啊。𠊎講該部分係同人啊，該伙計前來尋𠊎啊。今日有幾多搞有，搞到有，也有seragam个人啊，見得到啊，見到𠊎會驚佢兜，𠊎問佢，𠊎係講語無先啊。Bro, sama Tampalak belum ada terbukti。這話喊佢來尋𠊎話，佢乜講愛上來啦啦尋𠊎啊？你看𠊎講佢強个機子啊，你喊佢上來尋𠊎啊？𠊎講佢強个機子夠烏白啊，夠烏白無理佢白，你乜可以tuntut个kan？可以tuntut啊，可以啦kan？𠊎 memang sengaja恁樣講啊，懂沒啦？𠊎講乜不如佢死，𠊎 memang sengaja恁樣講啊。𠊎如果毋會共佢道歉啊，你錄起來，錄起來乜做麼个？寄分佢聽。用佢強个機子啊，emangnya你當𠊎真驚。該untung𠊎把忒分細豬啊，Tampalak。Jadi吧，佢吂知得該樹啊，該樹幾多大，該樹幾多幾位數樣个啦。該大樹啊，毋會驚佢个影子啊樣。該大樹會驚該颱風來吹，颱風來搞，該樹頭起正了啊，樹頭起正了啊。佢兩班會驚該影子啊，還有該影子啊樣啦。你做你講啦，你Tampalak，你做你講啦，你講啊，屌若姆，若姆，若姆啦，若姆死都還無落个人啊，若姆死還分人餓死个恁个人啊。你來講啊，龍泉。你講阿龍泉啦，𠊎tetap𠊎都還有好樣个啊。你來講阿龍泉啦，𠊎都還有modal好untuk來tingkat banding, timbang banding啦。到陣到tuntut个樣个啦。到tuntut个啊。因為到大批啊，𠊎你免講𠊎無senjata咩？𠊎無senjata untuk𠊎攝政，𠊎 bagi 𠊎你Tampalak忒分細豬个，你去lapor𠊎先啊。𠊎會分你先行，你先lapor𠊎吧。Bicara Tampalak ujung-ujungnya bilang habis minum mabuk. Alasan itu inilah. Kalau bicara Tampalak nya bilang habis。𠊎無食酒，𠊎無食酒，講這个。Cuman个Tampalak paling佢講，你酒先無來聽佢，恁樣个。食酒个人啊，食酒个人啊，佢心肝嘛真定，sebetulnya佢心肝恁定啊。食酒个人sebetulnya啊，佢講出來會毋sadar，佢sadar。佢sadar佢講麼个，你免講𠊎毋sadar咩？𠊎講个一部分死痛人，死痛人，到今晡日𠊎都還sadar。Masa tersinggung啊，來理啊，來尋𠊎啊。每日最英雄最英毛，你來尋𠊎啊？你看𠊎真正共你打無啊？你看𠊎真正共你打無啊？愛用langsung用細刀相細切，用係用長刀相細貼樣咧？你看𠊎真正貼分你看無？Asal你無問𠊎敢無樣咧？你問𠊎敢無樣咧？你無問𠊎咧？到𠊎問你樣咧？你用𠊎敢貼你無咧？用，到你敢講毋敢樣咧？啊，這𠊎就貼落去。𠊎就貼落去，像該本人樣个貨，你用𠊎敢無？連你頭那連包你無？用這把落，一點點。係講𠊎對你毋敢樣咧，𠊎就連包你。你無𠊎人毋做得分人樣講个，毋做得分人樣講，毋敢樣个咧。無𠊎个無甲溝通，無用个火燒啦。有健康，有你个好身體有，身體有，佢先个obat。𠊎kan還好bengkel，𠊎還好bengkel个。叫健康，你敢車禍出無佢，你有電油？我係無故障个哦，剛剛故障咯。你敢無用？𠊎 langsung 車禍，langsung 車啊去啊，該電油一下粒啊，該緊啊，著火著了，著一散去啊。你都說用啊啥一本啊，該頭家問𠊎用，佢喊𠊎用火燒啊。佢喊𠊎啊，佢你按電這樣啊，該你創燒个時啊，佢喊𠊎，𠊎講啊，你問𠊎敢無用的，但你無喊𠊎，你講𠊎毋敢用的，𠊎就搣分你看。你問𠊎敢貼你無？啊，你問𠊎用的，一幾百用的，啊，你無問到𠊎用的。你，𠊎敢貼你無用啦？𠊎也問你，你毋敢用，𠊎就敢貼落去。𠊎先用个人。Kemarin kenapa nangis kata Tampalak kamu Berdosa kamu dari keluargamu, apa itu benar? 𠊎 dosa毋係佢打理，因為佢毋係Tuhan yang mampu mengukur seberapa besar dosa saya, seberapa banyak perbuatan yang tidak baik yang saya lakukan, bukanlah dirinya. Bukan manusia yang menghakimi diri saya, melainkan Tuhan. Karena dia bukan Tuhan, saya tidak akan pernah mengakui dosa saya di hadapan dia, terkecuali di depan Allah. Ayo, ini kawan. 𠊎毋曉mengakui𠊎个dosa untuk這个sampah𠊎面前dia. Selama𠊎生了𠊎無dosa哩，對吧？𠊎無dosa，對佢个dosa。𠊎可能𠊎毋識搶人啊，𠊎毋識欺人，𠊎毋識殺人，𠊎毋識偷人个雞，𠊎無dosa。𠊎無dosa啦。𠊎無去搶人个balong，𠊎無去偷人个米穀，𠊎無dosa。𠊎 dosa吧，毋係人ukur啊。𠊎 dosa dah, mau di mata Allah, di hadapan Tuhan. Saya ini kalau diri saya berdosa, bukannya di mata manusia. Mau di mata Tuhan dan di hadapan Allah. 𠊎無dosa个人。人dosa个𠊎過多。人dosa个𠊎過多，𠊎無dosa个人。Kenapa bro hakimin Tampalak juga? Coba jawab bro. Oh, karena 𠊎 juga無講佢，𠊎無講佢，yang memulai itu kau tanyalah pada dirinya sendiri. 𠊎 juga無講佢，𠊎落醫院啊，masa最先bully𠊎，你問佢先，你去問佢先啊。Masa講𠊎佮dokter kerja sama，masa講𠊎提出鐳三四十條幾多鐳，siapa yang memulai dulu？𠊎係恁久無講佢哦，𠊎恁久無講佢啦。Jadi佢memulai dia係哪儕先啊樣啊？𠊎醫院肚个這時候啦。啊，該啲吧。Karena你kan毋知你ayam jago，你kan毋知kan。Mungkin你今晡日你yang出ya。Ya，𠊎難怪你啦。Karena你itu barusan dilahirkan dari kemarin, baru kemarin kamu dilahirkan，恁樣ada。Kamu tidak pernah telusuri, kamu tidak tahu apa yang terjadi,你毋知个asal usul dari mana sebuah bencana itu terjadi. Tidak mungkin kalau ada asap tanpa api, ya, tidak akan mungkin tanpa angin adanya gelombang, ya. 你把毋知，bro。你把毋知吧，bro啊，你hanya nu dong ai mengejas這隻Tampalak menghakimi佢樣呢。這係毋menghakimi吧？Karena這係ganjaran啊，ganjaran sebab dari akibat. Dari sebuah sebab itu tentunya ada akibat. 這係tabur tuai, apa yang kamu tabur itu, tentunya itulah yang kamu tuai. 所以𠊎毋係驚佢，𠊎講Tampalak強个機子啊，你毋去lapor𠊎aja。你毋去lapor𠊎 aja，𠊎講佢強个機子，叫fitnah嘛。叫fitnah到佢啊。叫咩分佢激死啊啦。𠊎毋fitnah佢，叫fitnah。叫fitnah啊。這係毋fitnah啊。Mungkin kita menganggap ka tu一個𠊎fitnah佢，tapi𠊎係有一個rekam jejak untuk佢啊。Untuk佢，佢咩分佢激死啊啦。佢咩佢來拍kopi兩日，佢咩死啊啦。Sebenarnya佢咩後生个5年命啊。Dikarenakan kita，佢咩分佢激死啊啦，hanya佢咩想開mungkin爆血管啊。爆血管啊啦。也係這種心臟啊啦。Antara爆血管个這種心臟，佢熬不了佢咩死啊。Jadi佢咩話分佢激死啊，想開，佢咩恁老食餐飯aja還無恁老。Tampalak佢咩恁老啦，食餐飯aja都還無恁老啊。該錯啊。該錯會拍到一頭一面个kopi人啊。你Tampalak樣大罪人啊。你到啥你錯人啊，30零三人啊。你敢激你咩激死啦？敢無？敢無先啊？你有啥敢做出樣个事情無？你有啥敢做出樣个事情？你咩樣年代，無讀字眼大樣不啊？飽飽湳湳啊，飽飽湳湳啊。無心無有帶去跳啊，無神毋好就帶去喊魂啊，無神毋好啊，無神毋好啊，又講去尋先生啊，無神毋好就講帶去doktor啊。飽飽揇揇你啊，你敢拍過分若姆，你敢激若姆激到死啊？Tampalak敢啊，Tampalak敢激若姆激到死啊！Tampalak敢強个機子啊！Tampalak啊，你兜毋係只會死就死，愛有敢講啊，騙騙撮撮啊！兩公婆啊，bahkan兩公婆啊，你愛分你騙死啊！買40個年都還無做。你兜有像Tampalak敢無？有啊。𠊎啊，你兜terlahir saja untuk menghadapi佢啊。Saya terlahir di FB sini. Adanya diri saya, inilah untuk saya itu menghadapi dia. Saya ngai memang saya dirancang memang untuk menghadapi cak Tampalak ini nah. 𠊎啦dirancang khusus ada, dirancang khusus, dipilih khusus untuk menghadapi cak Tampalak ini nah. Dilahirkan, ngai dilahirkan, dibentuk, dirancang nah untuk menghadapi ya. Karena ngai tu dipilih, saya ini dipilih adalah sebagian dari pasukan elit ah. Pasukan yang siap tempur ah. Meskipun ada apapun yang terjadi ya, nyawa masih dalam kandung badan, tidak ada kata takut untuk menghadapi sosok seorang seperti Tampalak. 𠊎驚麼个？𠊎驚麼个東西？𠊎愛去買包菸來先。這樣个幾擺啦，了時間咩，Tampalak，哦，別啦，這樣个bagi𠊎个啦，還小姊妹啊，還𠊎腳底啊。𠊎毋係講𠊎強，tetapi untuk menghadapi樣个人啊，別Tampalak就覺得人驚个啦。你先慘小目珠還慘个啊，𠊎都還敢hadapi啊。乜大棒打力嘛，𠊎都樣樣對佢啊。你毋係講大空𠊎講，毋係講你隻Tampalak，𠊎驚你隻Tampalak，等𠊎坐實个死啊。你个Tampalak啦。Mungkin該只係有幾個人落去，你係來人啊，你，𠊎毋係講大空啊，你都你真正敢分佢鐳來个人啊，你無啊？你敢入酒佢無啊？你敢分佢400千一條去尋阿龍尋無啊？你企喺佢个面前，你罵樣啦，係𠊎毋係走啊，出得一下，他那個打个麵包啦。你話無識啊，阿龍尋哦，都佢敢來到𠊎 wilayah 裡底啦。Di tempat saya, ini wilayah saya, saya yang berkuasa, saya tidak akan pernah membiarkan siapapun yang membuat onar di rumah saya. 𠊎 penguasa. Saya tidak menguasai orang lain, tetapi saya berkuasa di atas rumah saya sendiri. 𠊎無kuasai別人。Mungkin佢上个廟宇，不是个廟宇，點點係𠊎做个廟宇，𠊎毋係講騙你啊，𠊎用掃把棍攀佢啊，用掃把攀佢啊，攀，搵鳥攀啊，攀了還用石鼓印啊，係𠊎做廟宇啊，啊廟宇啊，个廟宇啊，用去哪啊？就用去，因為到人來尋自家咧，來自家屋下亂咧。毋怕愛潑燒水，毋怕愛用石鼓印佢，毋怕用tanah鼓打佢，毋怕用掃把搵鳥，kalau bila perlu用刀去剁佢啊，拚啊嘛你剁，拚个背囊半截啊，剁死佢salah啦，拚个背囊半截開來用啊，敢袂salah？袂salah，佢全部有个prosedur啦。你分𠊎membela diri啊，你來𠊎屋下裡亂啊。𠊎講你燒𠊎屋啊，𠊎講你來燒𠊎屋啊。𠊎都毋係無bela diri。𠊎會哭哭，哭8日好無啦？哭哭5日好無啦？𠊎拚你背囊半截開來啊！死係吂講過啦，你不一下刀吂講過你會死啦，你問𠊎毋係斬你頭那無？𠊎毋係斬你頭那，𠊎一下刀𠊎拚你裂開來啊啦！看麼儕痛苦个，看𠊎感冒个，看𠊎感冒誒，感冒非常放火燒个啦。但愛講佢壞啊，愛講佢壞啊，樣形啊。該你這个人該幾多儕人？𠊎講驚佢，無有你隻tambah啦。該3打1𠊎都還無走佢啊。莫講1打1，莫講1打1，1tambah愛買啥？你tambah愛買啥先啊？你問到𠊎這爬鼓樣咧，你問到𠊎吧？啊，該啲狗辣到會不來也買，食个無比食大也買。𠊎問你來樣形，佢這人啊，樣都還無驚啊。𠊎毋係講騙你啊，你無看到𠊎人生下心肝軟，軟到人𠊎Mantulas吂來時啊。𠊎Mantulas吂來時，𠊎Mantulas一來的，𠊎搏人目珠還無霎，𠊎簽人个目珠還硬硬个。𠊎darah biru吂上去啊。𠊎探火星吂來了樣啦，你堵𠊎探火星來了，𠊎看你爆無頭那。到𠊎曉分人拍生，𠊎曉厲害到分20年。𠊎分人拍生，𠊎曉厲害到分20年。該人个鐳啊，𠊎撿到啊，𠊎拿分人啊，𠊎都還有个solusi好出啊。Punya lokai mau long. Agi galang dana mau cari kamu long, jangan kamu salam lagi. 𠊎 salam lagi. Ahli FB人啊，𠊎講ahli FB這个人啊，有幾多儕人啊？該全部大嘴嚇死人呢，你喊佢來𠊎屋下裡先，𠊎恁樣講吧恁難。喊佢來𠊎屋下裡先啊，𠊎樣服佢啊，你曉運山橋用運來到哪哪裡了。𠊎有分你kesempatan講不樣了，係𠊎有分你kesempatan講不樣了。該把你聽。講不樣，𠊎都還無分你kesempatan講不樣。你來尋𠊎，你來menuntut一個keadilan樣形，ahli dit吧，毋係pengadilan。你來menuntut一個keadilan，bahwa你愛尋𠊎个kesalahan，ahli dit吧，毋係判案个事，毋係判案个tempat啊，ahli毋係pengadilan啊，ahli毋係Kapolres啊，你毋係Kapolsek啊。到masa敢來你尋𠊎个，𠊎一下刀𠊎放佢走啊。一下刀了，一下刀了，𠊎放佢背囊半截開來啊。你問到𠊎離開東西，哪會掉錢个也買東西啊？你喊tambah來，一下了，一下了，刀了，放佢截開來啊！放佢無信用，截開來啊！𠊎毋係講騙你啊！哦，𠊎這幫𠊎毋係掉錢个。𠊎毋係掉錢个，這四堂人都memang愛3萬刀啊！你種四堂人都愛3萬刀啊！𠊎用聽。啊，你問到𠊎，你到，你到𠊎掉你來用現，untuk掉錢个用現，我這係毋係掉錢个，kawan。你毋係掉錢个，你memang愛剁你都四堂人个啊！𠊎掉幾萬刀啊！𠊎老實講你聽啊，dari𠊎聰明路放下啦。Jadi memang愛剁你都四堂人个啊！愛剁你都四堂人，四堂人个啦。門檻狗个，哦，你喊佢來𠊎這，𠊎這乜onar樣形啦，喊佢tambah啦，喊佢來，來這𠊎這乜onar樣形啦。Kalau係講，該幾萬刀𠊎毋敢殺个背囊板，𠊎毋敢放佢用一下刀用截開來用啦。你無識𠊎阿龍親啊？上路多，東北係哇？該生路到你無看佢生路，佢理到你爛忒，燒到你敢死个啊！你無看佢生路，你無看佢生路啊咧？Anjing kau！你先講你自家啊！理由你知啦咧，理由你屁，你燒到你敢，你敢落那個，落紅絲山落下來啊？理到話無拉筋。理到無拉筋啊！毋像个Tampalak劍个拍講啊！𠊎這刀會吂生路，你手割落，你燒到你就會死啊！割爛忒一滴樣咧，燒到你就會死啊！生路當得人驚。你無努力去生路多。念佢來啊，念佢來亂。這個係毋係陳雲輝咧？每隻死唐人聽到毋得terima个都袂驚啊！每隻死唐人啊，每隻死唐人啊，聽到咧，𠊎都袂驚。Masa就tersinggung𠊎都袂驚。啥敢來𠊎屋下裡亂啥咧？係𠊎無用个，該激哦咧。剛剛聰明老兵還蠻到咧。係𠊎無用个去殺佢啦，𠊎毋曉剁死佢，剁死佢係無可能啊，剁死佢等等也係个老案件。Tapi吧，𠊎最無𠊎放个，毋係放个你一下用這个，毋係放个手用一下斷下个。放个背囊板屙下這个，你無使𠊎阿龍親啊。本个連人个面都還來連，毋係講一隻Tampalak。無，你該一部分，你都死唐人樣个。你請講，你講有用無？你愛來𠊎哩，你愛來哩个𠊎乜事情，𠊎樣suka个樣啊。該你請都講有用。你無看𠊎會笑會叫，你吂堵𠊎來抗議。你無看𠊎會笑會叫，你吂堵𠊎來抗議。堵𠊎抗議你來敢叫个屋人，𠊎敢燙手佢啊！叫个屋人，𠊎敢燙手佢，大大細細，𠊎敢割佢个頭那。堵𠊎抗議來啦！你無堵𠊎抗議來，堵𠊎好事情好，堵𠊎心肝軟事情軟。Tapi堵𠊎抗議來，叫个屋人，昂牙子𠊎敢切佢啊！昂牙子𠊎敢燙手佢啊！𠊎無講吹過了个意思係無？𠊎無講驚落暗間哦。𠊎無講驚，𠊎都係會電腦買个下樣个啦。Pembunuhan berantai啊，叫个屋人啊，昂牙子燙啊啦。Tampalak aja lung bawa bahaya lawan Tampalak, sabar, sabar. 樣子。𠊎呢，𠊎等𠊎抗抗啦，等𠊎抗議來啦，等𠊎想𠊎刺激到頂核啦，該番婆樣樣貼啊啦，昂牙子樣樣，哎，我想用个饅頭去牽佢啊，𠊎壞，𠊎jiwa iblis來啦。燙手，燙核，無吹過了。該無吹過，無吹過，無吹過啊！Tampalak下亂忽樣，在割啊啦，割个金斷金啊啦。Tajamin pisau Alung atau陳雲輝。啊，陳雲輝該賣刀真真个，該斬个草一隻，剁个草一隻，剁五轉啊！剁个草剁五轉啊，Tampalak賣劍，真真个該劍。𠊎想𠊎割嘴皮啊，𠊎分割你个恁嘴皮，mungkin吂你割落無，𠊎Tampalak劍割𠊎嘴皮啊。割𠊎嘴皮，割毋落，Tampalak劍。你問佢，你敢用个刀去燉个目珠啊？燉个目珠啊？哪用燉个？哪口个用燉个？用个刀去燉个？你問佢敢無啊？啊，你Tampalak，你吂識數啊你？你Tampalak吂識數个人啊？你敢放嘴，你嘴樣啊，用擋个，堵落用擋个皮啊，擋用擦去啊。感冒啊，你問你感冒啊？莫用該硬啊，四泡刀樣个，硬啊，四泡刀啊，四泡刀拿來做手料，該一開哚樣个嚇𠊎嚇𠊎嘴啊！該个種起來啦，你四泡刀kan，umpama你四泡刀啊，你跟个梨啊，你先割哦，先割，先割，該个拿樣啦，用扁啊轉啦，扁啊轉變這个樣起來啦。你講𠊎嘴啊你啊，你神壇，Tampalak神壇，𠊎樣樣屙屎屙啦，Tampalak神明啦，𠊎樣樣一隻腳𠊎徛上𠊎大門个神明啦，該个神明啦，該大神明啦，𠊎用一隻腳大門，𠊎一隻腳了个香爐八了，三比蘭放鳥个面啊。感冒，感冒𠊎叫感冒，叫感冒𠊎。你識聽人家屙屎人香爐八啊？𠊎敢啊，𠊎阿龍親敢屙屎Tampalak香爐八啊？但係有人敢屙屎人香爐八啊？有人敢對人个天神啊？Tampalak天神个對个聲个大講對啊，無，个神無法个作个變出轉來啊，該个屋啊變火燒手啊。Dung, kau harus latihan makan pepaya dulu kalau mau lawan Tampalak. Tampalak, ka Tampalak, aduh. Apalagi買雞腳一針六隻色个人，買雞腳一針六隻色，你想對阿龍錢，真真你想得到Tampalak。𠊎可以按目珠啊，𠊎目珠包手啊，手兩隻樣綁轉背後啊，綁轉背後啊，腳踏下啦。𠊎放轉去水對Tampalak，水呢對Tampalak，𠊎配水个配个面面手，配个面包手啊。Sunijap punya pepaya bom atom。𠊎無喊佢來係騙你錢个啊！𠊎無喊來係騙你錢个老奶啊！來騙个恁久無食呢，𠊎來係騙个Johnny阿峰个兩隻，𠊎喊𠊎兩隻anak buah去錢个呢，錢个呢金啊，買8年啥手啊！連來係騙，連𠊎來係騙哥哥，買了呢金錢手買8年口湯啊！𠊎驚買幾擺。該都係煮个哇。你帶masalah，帶Sunijap傻傻來。你一下脫，一脫，𠊎送落海邊去啊。開个落海邊，穿佢个能穿佢，就穿佢兩隻穿佢。穿了，開斷佢个8年，个8年開斷佢。𠊎落海邊去啊，kawan，𠊎驚買。賰落Tampalak，一下八馬，兩下八馬，佢都睏个覺咯。短褲查手个用來騙，短褲查手个買8年口，口一斷，買一口，口屙手啊，口，買無啥手个用，𠊎落海邊呢啊。都來騙燒燒死，買短褲啊，買沙手啊。落海夾夾啊，夾夾啊，夾夾，幾厲害个夾。你買佢夾个8年啊。買8年夾到，叫紅紅腫腫啊，欲口斷啊。想去買間呢。羅海平sudah makan白糖粉，白糖粉。Apalagi喊Johnny阿峰，Johnny阿峰哦，在在啊，狗無食奶啊，買奶狗隻嘛會騎輪騎人走，買幾百多干嘛。喊Johnny阿峰去狗咯。等Johnny阿峰，兩奶會騎輪去騎人走咯。賰羅海平，羅海平無變，愛買騎奧伯尼，奧伯尼騎輪去羅海平，騎佢輪啊，咬佢斷啊，硬咬佢斷啊。你看你幾多厲害啊！真驚啊，𠊎若無得，𠊎若無得真驚啊！你儕騎奶啊，奶騎奧斷啊！Kalau ngomong sunyi jap, takut tampal ngamuk ya. 乜真驚啊，𠊎若無，該奶騎輪啊，還騎人走啊！乜奧伯尼啊，騎奧斷啊，乜斷褲插手啊！買奧伯無閒，買幾擺無閒，沙手落个用食材啊，濕濕，特別沙手，沙手，斷褲插。買幾擺無沙手，落个用食材樣，食到濕濕了，等下羅海平啊，轉手啊，奧伯尼還騎奧斷啊。烏藍烏都藍烏都藍，分佢裂到，裂到變烏藍青啊！𠊎驚買，𠊎有𠊎羅海平，𠊎驚買untuk menghadapi Sunyi Jap. Untuk menghadapi Sunyi Jap嫂嫂。𠊎有𠊎羅海平哥哥啊，有𠊎Johnny阿峰，不過𠊎Johnny阿峰，佢khususnya langsung對斷个當所，奶兩隻騎斷騎人走。羅海平插斷褲个，khusus插斷褲，斷褲插忒，langsung沙幾擺無，幾擺無沙手。堵堵裂，裂，裂到咧，裂到佢烏都藍个咧，變烏藍青，烏都藍个裂到變烏藍青，奧伯尼還騎奧斷。該係有半gaji个kawan，該𠊎用喊佢儕係有半gaji哦。𠊎喊𠊎若無啊，係用喊係，乜還係請喊有半gaji哦。𠊎話買jamu分佢啊。錢佢啊，阿峰咗呢，錢佢啊，錢佢奶，奶嘴騎斷佢，狗隻奶尾騎輪手，騎人走啊。袂現時咯佢，Johnny阿峰tetap袂現時，tetap黏佢啊，佢無到啦。狗大隻了，佢看到啊？佢看到狗大了啊？少看啊，少看那東西啊。Apalagi佢少看仔仔啊。人分Johnny阿峰騎奧斷奶嘴，等羅海平，買黏輪手啊。買hutan rimba都還變樣个變tandus啊。買hutan rimba還平手啊，變gunung tandus啊。一條草都無生啊。看你牙齒無tampalak，看你tampalak牙齒無。你毋係會驚？𠊎驚用該个人，我攏成有啊。驚个Tampalak个人最ง่个人啊，最癲子人啊。最癲子人呢，驚Tampalak，最ง่个人啊。啊，其實像這樣意思啊，這食到了，該今日變來轉樣去來，恁樣變來轉來，你問啊，對啦，恁樣變來轉來，恁樣變來轉來哈。佢變變變，盡割盡割盡割樣啊，做麼你喊𠊎割，𠊎用這食到看佢割，割到佢斷無？癲子人啊！這種个trip啊，𠊎學了學了。該無个東西𠊎都還曉搣到佢來啊，搣到佢變有用啊。Apalagi Tampalak該種个死trip樣形，該還無trip啊，該毋係sulap，該把喊做kecepatan tangan啊。恁樣啊，這樣形啊，恁樣形啊，用判啊轉，用判啊轉，用判啊轉啊，用判啊轉，你看毋識啊，你看毋識啊。佢可以用筆啊，轉啊，你慢慢筆啊，啊，像該慢慢个樣形啊。該把佢把做了啊，該把佢做了了，做了。Apalagi喊樣个，喊Indah Permatasari嘿。見過年咯，還過年前500年咯。Apalagi有仔仔啊，番婆都無啊，買蘿蔔尾佢敢徛啊，買蘿蔔尾佢敢走強个啊，買蘿蔔尾啊啦，又敢走強个人啊。啊，係啦，來。無麼个節目好講，菸都無了。菸都無了講，毋係無菸，馬龍村咯。毋記得買我菸。毋係無菸。做先生。目珠先生咯，當然點樣目珠先生哦。無得𠊎睡目啊，頭先睡了練久啊，差日又分睡啊，嘿，差日又睡啊，睡到無麼个人死啊，又目珠先生啊。先學都無先啊，對無？Biasa講gejala diabetes樣。Enggak ada uang beli arak sama rokok ya。係無？翹个時个翹，翹攏个。食水，水死分人啊，無用个人check gula darah，𠊎毋會check。𠊎先毋敢check，往擺𠊎check了，電腦緊壓啦。Tapi到今晡日都毋會啊。係𠊎減咗減，毋知幾多條啊。佢這下都係，這叫𠊎電腦緊壓啦。都係減咗，減食咗好多10條。佢得有減3條零啦，該種啦。咁麼小妹𠊎無去check，𠊎又毋去查，𠊎又毋去看，又毋去聽，這樣做啊？該下𠊎 kasih你 500 ribu, jangan。過了，講𠊎電腦个暗晡哈，講10年啊，𠊎無哪知啊，𠊎無騙你。講分10年來，𠊎這𠊎妹都讀二號啊。來𠊎第二來下都還四五隻月來啦，𠊎頂到到這下年以上个，這𠊎來都讀六號。你這banyak penyakit long bisa pos galang dana。毋使，你緊積嘛緊khawatir啦。你莫講啥啦，你病東西你莫緊去積佢。你病个東西咧，你毋識無咧，你莫緊去積佢。你積佢話，你人嘛緊khawatir啦。Jadi你莫知你來帶去做事个，seolah-olah話你無病，你病上還得khawatir。人發病話，佢無恁凶嘛，變凶變有病。除非忒分痛个病啦，該都無變。你恁樣聽人家講咧，你積下血啊，該佢講你裝靈哦，該講有包心哦。你積个一兩下啊，叫有个就拉添尿哦。你基本上你買藥買藥，緊食緊食啊，緊食啊，連你吂食好啊，別樣病來哦啊，傷到腰了个哈。毋係該都傷咯，傷別痛个了，樣个啦。該你無添尿啊，變真真有添尿樣，你出國也毋會積个啊。你坐去做事，每日去做，你毋會知个，你毋會補身个啦。Seolah-olah話毋識得食你買東西啦，上下病个東西啊，dari一個kekhawatiran。你病東西，你莫相信啊，啥你會發冷發冷啦。你拍沙做事个樣啦，拍沙做事，佢會好忒啊。Tapi係講你笑你會發冷，你帶去个藥肚來查，个藥肚講麼个了？Atau bidan, atau puskesmas edit. Kyo kamu harus banyak istirahat, ya. Kyo你istirahat吧。Jadi你食个藥，你咪就食咪睡目啊。睡落去啊，你補身緊好咯，你stamina緊好啊。Tapi你哪去做事哇，該汗也出來，該人話會好忒咯。你話，你東西老一開sugesti樣，老一開sugesti樣啦。像你一下khawatir tentang你个人啊，你愛就愛去藥肚，去到你藥肚裡啦。你去到該地方，去藥肚个地方个啦，去个rumah sakit，你人就就恁好了，你一開sugesti，一開sinyal啦，一開sinyal menghubung，你个人咧，你个人會變一開sugesti，樣你錄到你个病得人驚樣啦。Tapi你去到該dokter來啦，去到該puskesmas來，atau該Pak Menteri來，你遇到佢，你看佢面啊啦，就就你人就就盡好了樣，你病又會無法度去了。Tetapi你毋會來想佢咧，seolah-olah你無發病啦，你麼个病都無。Nasi kolesterol kurangi minyak ya, jadi bisa tahu. 𠊎真毋會check啊，𠊎細細大班𠊎無有check啊，𠊎無有check你兜病。啊，死都死吧，樣个啦。Check咩啦？這人無發病，無發買東西，買東西佢無發啊。生啊，佢睡目睡咁，睡雪咩咁啊？跟著打人都咁點下來啊。Jangan asal masuk mulut。所以𠊎試著了，𠊎就愛食个了，𠊎都食。食𠊎肚屎飢都食，肚屎飢𠊎食。無忒分多pantang了，生日忒分多pantang，該無食，這無食，有个無食，這無食。該malah該會變病啊，你相信無？有一隻貨，這貨佢定到添尿，定添尿真凶哦，千八人哦添尿。Jadi佢kan恁凶哦。收尾啊，收尾个添尿好忒啊！你知用麼个啊？你毋係講搞笑个。佢食到今晡日啊，好好个人啊。你知搞麼个啊？佢搞毒啊！佢搞毒啊！佢添鳥無法啊！啊，你相信無啊？吂知這東西咧，佢曉控制咧，佢曉管啊！佢毋係hanya sebatas untuk毒。該人搞毒咧， Enggak sembuh, sekali ke dokter lihat mukanya langsung sembuh. Ayo, Bang. Jadi,這下無一個gelombang咯，一個gelombang sinyal咯。你自家sugesti想出來啦，你个sugesti想出來啦，佢dari自家个pikiran咧，佢分一個gelombang sinyal啊，gelombang sinyal咧，bahwasanya bah，你一個kekhawatiran喊到，自家kita ini khawatir akan penyakit diri kita， Sesungguhnya kadangkala itu penyakit itu disebabkan dari pikiran， Dari pikiran juga, boy, penyakit itu yang datang dari sendirinya, dari organ tubuh itu ada juga, lo jingga tumor ya. Tumor kan datang dengan sendirinya,佢發來啦，佢个發來。可是，jadi kan恁講啦哈，有kanker tu哈，有一天个啦，有一天个，maka驚來病，有啲驚來病，dapat好驚來病。Jadi sewaktu-waktu dah, dia sebenarnya bah, 你毋係發車窗个，umpama kan你毋係發車窗个，tapi bah你分人家講到咧，仰仔你恁痛咧，真痛到麼樣个咧。Jadi，有一隻話咧，講你聽，bahwasanya病話，你會發車窗到哪去講咧？啊，該只時候咧，該只時候咧，你一下無，你開rasa takut該只時候咧。Bulek daripada tradisional。毋怕佢bulek，毋怕佢麼个東西，毋會做麼个。生下咧sugesti个病咧，sugesti个咧，自家無个心氣啊。這penyakit有兜時候愛lawan哇。Bahwasanya penyakit itu bisa dilawan. Karena kadangkala itu penyakit itu datang dari sugesti. 你把想到話，一個kekhawatiran啊，一個kekhawatiran itu yang melandanya ke pikiran，一個kekhawatiran itu landa到你个pikiran，sehingga你个pikiran dia佢先來一個gelombang sinyal啦，這個gelombang sinyal啦，這gelombang sinyal咧，分你搣到咧，分你想到，想到緊遠了啊，這gelombang sinyal緊大啊，緊大咧，你个pikiran嘛，大分到kekhawatiran哦，menampung到kekhawatiran dan juga ketakutan aja啦。這個ketakutan，你無病咧，變有病，sehingga你khawatir你个人，你心氣來了啦，你心氣來了，jadi你緊想緊遠嘛，你緊急有緊大哦，你緊想有緊多啊，飯都無食啊，目都毋曉睡啊，目都毋曉睡啊，該時候个病了，無个啦，佢變有了樣个啦。該無个病咧，變有了樣个，你差毋多就開sugesti哦。你想來个樣，想來个病。老師恁樣講，有一天壁啦，有一天lumut啦，佢落个針樣形，佢親像个針樣形，佢都bentuk一個lumut。該lumut都佢有個kandungan。你行到該去啦，你行到該地步，otomatis話你就會真驚，真驚咯，有鬼樣啦，你汗毛骨紅臭、紅臭，該隻頭那大起來，padahal該毋係鬼哇，padahal該毋係鬼，佢有一天啊，佢有一天定定啊，佢生落該天个lumut啊，佢生活个天个lumut，佢會kontraksi啊，kontraksi个自家人啊，kontraksi个自家个pikiran。Jadi你會想到該兜有鬼樣个啦。Padahal該鬼嘛無个樣个啦。該兜無鬼樣，sehingga你个gelombang tubuh啦。佢分你个sinyal啦。你dinding會講阿生氣話咧話，你試過無落腦个。你个dinding啦，你行該個，佢有个jamur，有个jamur啦，佢曉搣你个gelombang tubuh啦，到你到該之時候啦，berbeda。你試到咧，真驚，笑砰砰破。Padahal毋係个鬼哇，tapi个dinding搣到你樣个啦。有天dinding咧，佢會出炎个喲。該都佢像个bubuk misiu樣，像个bubuk misiu樣啦。該有个曉做火藥个有个，該天炎真驚啊！該炎係佢乜dari海肚來哦，dari海肚來有个有，dari該天風巴打呢，啊，該係風巴打乜來哦。該風巴打，佢救後啦，毋知救救樣啦。落去佢變一个bangunan tua樣啦，該bangunan tua真有。所以上下，恁多人無麼敢落該bangunan tua啦。佢个pikiran啦，你pikiran都會看到鬼，你相信無？Tetapi你看个tempat啊，不一定。Padahal該班無鬼，你想來啊。Jadi，這火間起个地个bangunan个，你落往隻bangunan，往隻bangunan毋會樣。佢其實係有个bangunan tua，tetapi該隻bangunan个dinding咧無該jamur啦。該jamur咧，你落下頭啊，你頂到啊，佢會有一个kontra，kontra untuk你个tubuh啊，你个perasaan啊，你个gelombang sinyal啊，你gelombang sinyal，你會想到，想到笑真得人驚，padahal無个樣啦。Padahal該無个東西，啊，你知吧？該還無開空氣啊，該空氣咧，該pengaruh dari該dinding來啊。恁多人講該tempat angker啊，其實毋知吧？其實毋知有一天jamur啊，佢曉搣自家發驚啊。到你人一發驚啊啦，到你人一發驚个之時候啦，佢摎一个白色白色，biasa用煙煙煙煙个啦，自家目珠个otomatis會望該東西啊。該係毋係dari該鬼搣个，該gelombang sinyal分个。Gelombang sinyal分搣自家單儕樣，自家把搣自家單儕樣。Jadi摎一个kegelapan樣呢，一个kegelapan。Jadi你毋會看到有隻个樣个白白煙煙、白白煙煙个呢。該係乜鬼吧？該乜鬼吧？該係sinyal tubuh啊。該一个sinyal tubuh，有人家講該roh樣，該係乜roh啊？Tapi你想出來个，你想出來，你頭那毛尾裡搣出來，頭那毛尾裡搣出來，你把得到該樣个sinyal untuk分你，untuk分你sehingga你目珠變化个啦，你目珠把變化个啦，你想到吧，該鬼樣，該乜鬼啊？這因為dari該bangunan tua啊。啊，你知有个有，啊，每間屋都有。啊，實際有一天个天，你看該屋啊，佢有个像个煙樣呢，佢memang係煙，misiu，該好misiu啦。該misiu咧，佢dari dinding个來。該老人家燒煙樣，就像燒煙樣。該有个曉做bahan peledak。該曉做bahan peledak个東西。Jadi，你行該過咧，就不頭啦。你把笑你知道，angker，你把不錯弄下樣啦。Padahal毋係啊，該乜鬼啊。該東西吧，常常會會kontraksi啦，割人恁樣啊，割人咧佢會kontraksi到啦，佢會kontraksi到，人人，對這个sinyal這下䟘啊啦，這sinyal這下䟘，佢本來係gelombang sinyal，這gelombang sinyal這下，這下上啊到啦，這人這下發驚人都到个鬼哦。過了該滴話會有聲啊，會有个停動停動个啦，有停樹葉都佢會停動。有停樹葉無風啊，會無風啦。得啦，該屋有鬼無？該還個鬼屋啊！有停樹葉啊啦。有停樹葉，該大山肚佢會停動啊。佢都memang老有个urat樣啦，有个urat。 Urat，會搣佢个停動个呢，叫urat喊到，叫筋啊。佢都本一个，佢harus愛有个樣个gaya，佢會用停動停動个呢。該把佢尋个樣个啊，佢尋个个oksigen啊，樣个啦，佢尋个oksigen，有停樹葉佢當時會停動啊，你知啥人辦个，我鬼到。佢个人啊，个人死了啊，人死了啥佢會起䟘來啊，tapi佢死了啊，佢死了，佢會用停動下樣啦，用走䟘來下了樣啦。該時sebenarnya kita sa nuto，該佢係bangkit，該毋係bangkit。該佢死煞死煞个，佢个saraf啊，佢saraf吂死掉啊。人死个氣斷，佢saraf係吂死啊。佢saraf吂死，佢roh走掉啦。佢roh走掉了。Tetapi吧，該死煞死煞个肚落个了，喊到該个saraf个該个oksigen啊啦。人死時肚落个還有oksigen。佢肚落个死煞saraf dan oksigen啦。Sarafnya belum mati啦。煞个時會停動下了，佢padahal佢斷氣了，2點鐘。煞你看該時會用停動下樣啦。該人死了，makanya恁多人毋知啦。佢都當佢會翻生，該毋係翻生。有兜人如果會翻生，係講該會翻生，berarti該roh吂走。像該番人講緊mati suri，mati suri啦。有人死啦，𠊎看佢腳停動，𠊎看佢腳停動，毋知啥人都啥把到該人，該鬼佬佢啊，都買東西搣佢用啦。過佢手用停動啊，樣个識看過。無擺𠊎个人看人家死，該人死了啦，該個屋人死到樣个啦，番人死到，番人死到𠊎人看。啥个手會轉軟了，佢手會轉軟，佢那dimandikan，佢本身會轉軟手。因為這个roh啊還有啊，个roh都還有啊。像這个人間無那種洗兩種嚴緊啊。像該番人啊，像這个人死个手硬手了，硬手佢那洗个洗兩啊，个手啊可以變軟軟啊，个手指啊可以那種拗啦，可以那種用佢用停動。Jadi佢還有个kandungan roh个，在佢本身肚。佢硬忒多啦，啊，該像佢洗了兩，佢硬忒，佢毋會哦，佢翻轉硬哦啦，啊，該都死，該都走手个咯。因為咧，番人講恁厲害，有天人間佢間死了，死了間。𠊎看人个手啊，像間，biasa，佢間像係个唐人間，biasa像係拿東西樣啦吼，atau大漢啦吼，像有兜人佢間食个樣，拿東西个手啊，个手啊咧，會用停動啊。該你問我該係麼个呢？該係毋係鬼啊？該毋係鬼啊！你人死了，該肚內還生，該肚內吧還有還生个，該筋啊，該筋，該肚內藏來oksigen啊，藏來oksigen，佢藏來筋啊。都還吂死啊。𠊎看著盡多，bahkan𠊎聰明老人，𠊎看佢食，佢食了。佢个樣食，佢腳啊，佢樣恁樣去哪啦？腳開來佢腳啊。無啊，無啊，佢樣擦擦擦擦，樣準準下啦。佢三擺會嚇死，tapi𠊎會看緊咯，𠊎毋會啊。佢都三擺毋知。Bahwasanya个人咯，有得會，有得毋會樣形。該好無？佢筋骨啊，佢筋骨吂死啊。有得會，有得毋會，cuman有得人咧無去研究个。你今日研究个人死啊，就會停動。死了咧，佢會停動，cuman恁少人研究个。因為佢吂冷手也毋信啊。佢還愛冷到腳底，佢吂冷到膝頭之時候咧，berarti个東西，佢毋信嘛還會停動。啊，該佢冷到上去膝頭咧，啊，佢毋信停動下咧，佢死，死手个筋。Kan juga termasuk一個gelombang sinyal mematikan佢个saraf，佢saraf langsung死手，筋骨死手。𠊎看盡多啊，該人死死樣。𠊎買看隻細伙子，細伙子死啊，細細清楚講。佢都恁樣形啊？佢死了，𠊎問到佢，像這發現死，佢頭那佢那彈，彈，佢鼻空佢那用个面，用个面擦下，佢耳空都用个面擦下。這个目珠个樣濕濕，要打開望𠊎啊，打開望𠊎咧，佢舌嘛用鼻出來啊咧，𠊎嚇到。𠊎問到該師傅，𠊎盡望𠊎到。吂知佢个，吂知吧毋係，𠊎若salah。𠊎屋企翻生毋係，吂知佢死煞呀，佢死煞死煞，屙到還在啊。佢，𠊎看樣，樣望去樣，有個細下个目珠啦。哎，你佢會還生？佢死了，佢頭那個樣彈，用个白布樣彈，樣彈出來呢。佢耳空佢那攝个面，你兩個耳空攝面，鼻空攝面。啊，樣衰，佢手啊，你放落，放个心肝裡去，个反應呢。哎，樣衰衰，佢樣打開啊，佢舌嘛樣，樣拉啊出來，無啊清出水了，佢嘴清出水了。吂知該个oksigen啊，該个oksigen啊啦，四十oksigen啊，在該無深度个啊，在該个urat nadi啊啦，伸到腸內啦，佢都還有啊。人死吧，死手个肉無啊啦，你無深吧，佢saraf-saraf吂死啊。因為停動一下咧，停動了佢死个saraf。驚死啦，真正佢死了咧，佢saraf死手。佢係無langsung死个，人langsung死，memang佢人langsung死。Tetapi佢還有腸內啊。神奇吧？𠊎講了吧，恁多人毋相信。這个鬼東西吧，你先想佢先有啊。你無想佢吧，你毋會驚佢吧？你毋會驚佢都無。坐到吧心起來啊。無辦法，𠊎想阿妹都有鬼啊。所以𠊎想咯，阿妹都很叻啊，阿妹有鬼，鬼memang有，鬼話memang有樣啊。Tapi上下這个自家心起來把過大啊。該鬼毋係講無啊，有，就辦法。自家目珠會變化。這係termasuk一個bisa bisa咩？Biologi。這上下咧，無辦法事情，你看東西停動呢，𠊎想个鬼啊。啊，像上下咧，啊，你得感覺啊。啊，padahal你見到你無風啊。Tapi該東西會盡停動啊。像人來想，想个鬼啊，乜鬼了樣啊。你乜想佢鬼啊，佢毋會。Padahal該都毋會停動，該會停動啊。你知該電腦買無啦？該擺因為該Nokia个名啊，該得堵到啊，該Nokia運得停動啊，jadi佢對到該，佢對到該咧，佢對到該開鎖啊，然後你該鎖啊，該開鎖啊，放落該開Nokia名啊，那就有Nokia。啊，你有Nokia，該Nokia kan cuman看毋清啦吼。佢放去該開鎖，該開鎖盡停動啊。啊，咩啊，叮啊叮啊。啊，人這下kan免落个鬼了。你看到？你看東西啦。啊，這啊。啊，這啊。啊。啊，你這下kan免落啊，該落了東西都鬼。Padahal你有隻Nokia了，啊，你有Nokia了。啊，你Nokia，你Nokia名嘛，佢拖著你來樣啊。你係用這啥吧，你免落个吧？就係得人驚哦樣，padahal你那telusuri吧，kan毋會得人驚東西，自家免到吧係，到了个咩？係你啥你kan毋知樣。吂你个Nokia名吧，佢个偷去，偷去你落个鬼哦樣个啦。像頭先𠊎講个，一開个老母老母个啦，个老母个，佢會有，老母memang有鬼，tetapi佢一開，像你行去𠊎WC裡啦，𠊎WC裡啦會有，會看無久會清爽啊。你啥你免落个鬼吧，該係毋係鬼啊？該生生个開靈靈，佢生落有該樣个lumut啊，該樣个lumut佢曉分人家死呀啦。佢會kontraksi个自家人啊。佢分自家開死呀，會恁得人驚去到，padahal該毋係啊。該天lumut啊，會人家，會人家不驚个啊。啊，你行啊，生活太穩毋會啊。𠊎久先久了啊。到尾吼，𠊎biasa食不透啊，到上啊，再行一個地，去到尾種，就真驚樣呢，落開東西冷冷樣呢。自家perasaan來喲，自家perasaan想落來啊。Padahal terjadi吧，sebetulnya吧，無買東西啊，該啲，有到吧，自家lumut樣呢。該lumut乜人啊？你識聽無啊？生氣kan？人，你幫一間，𠊎聰明老老屋咩係啊？該本來雷公打了。該老屋啊，分雷公打烏手啊。你識大家應該屋分該雷公打咯。𠊎樹个屋，狗見分雷公打烏手啊。𠊎隻阿舅，𠊎老婆个哥。分雷公打，該背囊个啲請个雷公走啊！你識識看該雷公走啊？該雷公走雪白樣狗狗，該背囊个搭很刺激啊！分𠊎个老婆个 𠊎叔姆老弟撿去，該雷公灶。這個人个屋下肚會吵啊，分該雷公擦去無通去，無通順个，該間屋會分雷公打碎个，打裂開來啊。這打𠊎隻球，該哪樣呢？佢个連𠊎老婆个，分雷公打打緊死，這本攏啊，七隻雷公灶个念係啊。該雷公灶𠊎看過，雪白落个沙鼓樣个嘛。佢像个，就像个無拉子樣啦，無拉子白色个樣。佢乜年紀啦，乜石鼓啊。到這下𠊎隻阿叔放啊。𠊎老婆佢敢有个醫人个人，行醫个人，佢會醫人。所以佢放去啊。佢辦法有个，毋知買東西个。啊，該間屋啊，你去啦。你無叫雷公打，佢無个歇到，佢敢个歇到。該屋呢，來拆，拆了煞使个大下去翻做屋，做一間屋。該兜屋个時叫無人歇哦，也就分𠊎老婆都還細細个講無愛歇哦。Jadi𠊎老婆這30零歲哦，39歲，欸，38歲。佢38歲啊，佢六七歲啊，berarti吧30零年無愛歇哦。這个屋个還有个人家，該个買个cement，打了cement个啦。該cement个恁多lumut了。你日時頭行个過吧，會發驚。日頭傍晚你行个過會發驚。你試著該地方，老有東西樣，padahal無東西啊。你想該地方，一試著恁angker有鬼樣，padahal該地無鬼啊。該其實生出樣形个嘛，生出來燒煙啊，該屋會生燒煙啊，你相信無？佢會出該个kandungan garam。該个kandungan garam咧，這个得人畏啊，得人驚啊。Tapi該煙人愛靠手佢啦，人愛靠手佢，都毋會哦，毋會有試著會分人驚哦，會得人驚哦。該煙可以做火藥。你屋下裡恁多，生你落去廟會滅人。你落去廟啊咧，佢會攔自家个喎，會攔自家，自家生來自家會試著有鬼个喎。不，你毋係啊，你毋係啊，你毋係哦。自家想來，過自家老啊，自家老咁啦，自家老你兩萬滅到啊，走出去啊，走出去，講分該鬼鉗咁樣啦，分鬼鉗，自家毋係分該鬼鉗啊，自家老走出去了，毋知兩半天滅到，分人捉到了樣啦，分人捉到生啊，自家老肚，哦，分人追樣啦，分人追樣啦，分人追，發夢分人追樣啦。這走出去啦，走毋轉啊，走毋轉啊。這个你老像電影个鉗樣个啦。該係無个啊，就分幫𠊎跟仙人樣睡目，睡目，睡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 。𠊎老婆看𠊎先笑，嘻嘻嘻嘻嘻咁樣。先笑用手來手，手來手樣啦，用腳穩斷樣啦，摎佢衝啦，先笑了啦，基本上𠊎都買了。你𠊎話試著𠊎，穩啲啦，你買地方个啦，𠊎先佮愛人講話啊，對𠊎穩佮人講話樣啦，自家你啲話先笑了先去，𠊎睡目項啊，啥𠊎老婆啊，先問𠊎，用你个買啥講話講，免得𠊎睡目。這个你睡目，把你這个穩上，你為著个人个講話啊。Tapi Litid sin講話啊。自家Litid話sin佮佢講話咯，padahal自家毋係你佮佢講話，穩定恁樣啊，講你麼地方啦。生你會竹頭下穩定啊。生你會大山啊，講你麼山啊。𠊎落到𠊎sin佮佢講話咯，毋係蘿蔔，蘿蔔咩？成講講你麼多，生佢講愛聽識，生聽識。生你麼个，該麼沙鼓了，該沙鼓錢大隻。佢講𠊎个，佢笑𠊎个，佢問𠊎愛來理嘛。就你知，你知𠊎屋，𠊎屋係理了。佢笑𠊎落去。該鋪𠊎行人去穩定啦，𠊎去个屋啦。該毋係發夢哦，毋係dalam夢中哦。Tapi𠊎去到叫穩定哇，𠊎看該沙鼓啊，笨笨啊，該兜，一樣樣，一樣樣个發个夢啦。𠊎去到該啦，𠊎有隻沙鼓啦。佢沙鼓，天沙鼓，用个日本鎖啦，用个日本鎖啦。該牽佢咧，會牽過啊。啊，你識看過樣沙鼓啊？穩當過穩个啦。𠊎禮拜後行去咧，毋會幾多遠。該人講講batu bata，batu bata該兜啦。有人講batu bantong啦。Batu bantong，該意思，該batu bata啦，佢都講意思个寶石啦，寶石。毋知麼寶石，毋知麼哦。有天，有天講个batu bantong啦，𠊎去到該地啦，𠊎去到該地吧，𠊎剛來去。啊，係，該地啊，該都真正有打賭該地，該手法哦。因為𠊎夢中𠊎去到該地啊，該老伯咧，叫做烏袍啊，做烏袍，叫教人个頭那，叫烏袍咧，叫無著衫。該烏身嘛，一身个毛，該毛啊，長長分黏長，分黏長，該手毛也分黏長。該面律烏，用該烏色个滴。你𠊎識去到穩个地方咧，該毋係講𠊎知該烏背哦。該个至少𠊎跟有衝，𠊎恁樣打你都等下出打掉了啊。𠊎去到該地，𠊎想這地方，𠊎識來哩。𠊎只努努，知叫叫啦。𠊎去到該之後，𠊎先努啊。應該識來料理个，應該識料理沙鼓个。𠊎真努啊。無你恁努到吧，無擺𠊎發夢樣啦。毋會幾多九千五萬兩三隻月𠊎發夢，tapi𠊎行到該去哦。一日啊，該一日啊，𠊎行到該去哦。你服哦？𠊎夢中啊啦，biasa𠊎夢到啦。𠊎人夢到該地啊。𠊎perjalanan啊啦，夢到該𠊎夢中biasa先做到去哦。𠊎先問人。𠊎先問人啊，biasa夢到个時間啊，都係𠊎夢中个先做下啦。落該一輪，該一輪𠊎跟做當兵。做當兵時，該時發夢啊，發夢𠊎做金啊啦。做金，都，該做到60工人个大廈嘛。𠊎看該大聖我手中吐來啊，吐來啦。愛砸落該隻工人啊。愛砸該工人，都盡量个哇。盡，該都盡細哇。該有一日𠊎做金啊了。該有一日啊了。𠊎做金啊了。對對恁樣个事情啊，這個也連又係樣形啊。該開聖我手啊了，又係該隻tempat啊。Padahal該時𠊎吂去做啊，𠊎夢中先發起𠊎做金啊。對該上老師个吐啊，頓个會，頓个會心肝个咯。哎喲，這个上老大會輸啊，該金了大个笑。𠊎就三kali三會有恁大啊，該人會出，直直出个頭那走出來啊。該時候𠊎會亂死哦，𠊎喊佢啥tolong佢，tolong佢。該自家毋知兩萬年好，會走上走下，走上走，毋知兩萬救佢啊。含在該上老筋乜未硬，難嘛。Tapi佢結結很，該个人結落去車頭肚去啊。該車頭都死火啊。Lagi di Perdana Suka Harta mau ke Hakka Walung ko哦。該車頭死火，哎，毋係𠊎喊𠊎Q啊，𠊎Q𠊎老婆个哥。用个水筆去寫佢啊，寫佢了，該水緊來無？就會硬對啊，對出來个人啊，硬對對出來个時候，𠊎會驚死啊，𠊎都了火死死，會死啊，會破死啊。恁多年，還發夢發夢个啦。人个發夢个做夢个做變个啦，無多久，做夢个又變个啦。你識得樣形kejadian無？𠊎吂做到个事情啊，該夢中个會先到啊，夢中个呢會先到啊。像𠊎會經過樣形呢，𠊎毋識經過个事情呢，該夢中先，先个先做到去了啊，做到去了，該你行个depannya啊，該kejadian也係樣形，該人也係該隻，該時間juga係樣个點鐘啊，該衫褲juga係著樣个衫褲了啊，會生氣，毋知麼个，你話毋知麼个，該个masalah樣形啊，你毋係一輪嘛，下下啊。下一个會，該小妹一个會上天masalah做，做到麼个車，該車兩萬銀个model。Padahal自家吂做啊，吂知吂識，吂該時間會行恁久樣啊。吂知該三個禮拜，三個隻個月，哎，會有堵个車，𠊎有心想啊，𠊎驚死做。𠊎驚死做了樣个車樣个心路啊！𠊎像係做過這趟車樣啊！吂知，吂知把个發夢个，你係个分他了，會先去做个車，个車把驚死落樣啊！不，都毋个車會有離開，離開alam mimpi放落樣个啦，你相信無啊，kawan？𠊎信个樣个kejadian嘛。毋係一輪嘛。Dari𠊎細細到大啊，𠊎dari𠊎細細到大識啊。上擺𠊎細細時𠊎恁恨，也無你都，你都無影無跡个東西啊。Keris啊，金啊，大大團个金啊。金、wayang Semar、keris、八家、佛像。佛像𠊎識見過，狗隻。Mau oleh-oleh apa nanti saya bawakan. OK，感謝你。佛像啊，𠊎手，該手肚个啊，該手肚个啦。Jadi該手个啦，狗機啊，狗機个呢，𠊎跟𢯭手人个，𢯭手人个，拗个垃圾垃圾樣啦。該支手个呢，拗，響啊去，該手斷對節啊。斷對節𠊎看到會有種，該手肚个會有種尖尖个頭那，會有個尖尖个東西。𠊎那扳𠊎那對个對出，會對出，望這個釋迦牟尼像啊。該釋迦牟尼啊，𠊎拿拿轉去，拿轉去放門頂去，放門頂去，𠊎姆見到佢那想出去，想出去，分𠊎太見到那有補隻。來咒律無神仙。該神啊呢，這神幫同啊，幫同佢講，佢若屋下裡有隻東西，就會算到个神真哦，啊，你神都得人為个神，佢若屋下有隻東西，佢講，叫愛燒香火，愛燒香火時，愛燒香火，jadi𠊎屋下無安攤个講，叫你無安攤个，分人家放去燒香火樣。Jadi𠊎又轉去講阿爸聽啊。𠊎轉去𠊎講阿爸聽，爸講這東西係有，你哪儕哪儕神講，愛拿去个該樣。佢阿爸都拿去啊。咱就分佢放啊，放今晡日啊。該隻白兔嘛，親像啊，該當過个，一種樣，那邊佢一儕來子，三妹子。這白兔，都該，這分𠊎老婆那放該當過沙亂當過个，𠊎老婆先相信神个嘛。先相信你都神啊啦，神類啊啦。所以該隻，該觀音像佢那放上个該沙亂个樹頂去。該馬，毋知麼馬到，毋知麼，該麼个類啊，該類上五類啊啦。你放上个沙亂驚頂去，佢先相信嘛。所以該掘金个無奈，無奈吹啊。該一掘金啊，你無奈吹啊。而且等佢个放。該麼个念到个東西？念兩窟个，該本人愛吹了，吹了，恁呢種了，毋知會過去叫太太啊。該金本袋啊，啊，無騙你。毋係个金本袋，个啥古本袋啊，就係講用个金啦。个金吧有个油樣啊。个金有个油，有个本好多啦，就本放放毋見个啊。个金吧𠊎放毋見个。𠊎毋知會放落去啊。𠊎分你看，𠊎無騙你哦。𠊎撿到个東西啦。哎呀，根本該本人𠊎撿到，毋知會過去。你𠊎老婆个跟放上去當過裡來。該種等个沒有？你無看𠊎老婆用信主教，信主教啊？佢係信相信了嘛？啊，你這東西啦。啊，你跟你隻啥骨哩？啊，你看哪個啊？看到啊？啊，你看，看到啊？啊。係啊。你知𠊎哪度撿到个無？我今日放你來啊。啊。這係毋係做个無？這係毋係人做个無？這係毋係講，哦，人家哪會，毋係講个哪有都摘落去，mungkin看無麼識个kamera agak，無麼弄啦。你哪洗啊，洗來你看佢。叫啥个𠊎討，叫分𠊎去用。叫𠊎分佢啦。Tapi佢無拿分佢。你食緊話哪種很水啊？叫食水啊。叫哪種水个東西啦。緊做得用，用空空放佢，愛哪種水啦。啊，這隻了啦，這隻𠊎乜分人撿來啦。啊，這隻啊。這個人會撿到个。這毋係人做手个哇，這親身體驗个哇。𠊎行下過。啊，你看係講，你看樣看啊，看實實。係佢濕濕啊，你看實實啊。有看到哈？這毋係𠊎搣个哇，tapi這𠊎拈到个哇。其實毋係𠊎拿放落去个樣啦。這話佢生生个，生生你拈个，你都落很有啊，你就背很有啊。𠊎尋个杯仔放落杯肚去。這擺佢用水樣个。愛用水啊！你今日𠊎想愛烤鮑魚，想愛泡鮑魚鹹金个，無鹹香。你食到這兩恁呢恁呢个東西，𠊎毋愛分人分忒樣咧，食到補个啦。你無食个東西咧，食到。啊，大家就落山咧，大家都有撿个東西。該鋪个撿隻黃薑沙啦，會大隻个。𠊎撿隻黃薑沙會大个，分𠊎朋友撿个。而且有拈到个。這下骨都用水。𠊎買个前年收了無食啊，往擺啦，係講往擺，𠊎前年收，收了都無食啦，比兩個半年咯。買東西𠊎拿轉來，差不多好撿，𠊎毋會撿。你看佢這係，係杜鵑，也係全身體，人家現在烤烤吧，看呀。這是金嘛，kawan。你還有還念到哈？這係石鼓肚个金啊！佢石鼓肚个貓，該肚落裡黏係个東西哇，這係毋係肚糾結个哇？這係毋係肚做个哇？肚做个，毋係肚做个看色，佢係asli个，毋係asli个看色啊。有一滴還有一滴啊。原來用水用到該下好久了，佢會用該，這水啊，佢會吸到臭臭。啊，𠊎放佢起來。這石鼓會吂愛用水，你看老婆佢放啊。這麼个地方啦？這香苗花。你識看過香苗花無？這係香苗花了啊。跟南海觀音啊。該本人个夾窟个，恁大窟个，𠊎來吹吹吹吹，放佢得去，放無下去。𠊎拖了水銀倒轉啊，水銀𠊎拖到啊，倒轉石鼓無到，有意思啊。對啊，𠊎拖窟水銀啊。你看水銀呢？𠊎愛搣𠊎个本日用个中秋个中个金啊。後尾變毋知幾個，毋記得去放了。未曉吼。有禮貌吼。就毋記得了吼。哦，你咩啦？啊，你莫尋到意思哦。人這個你都放到了。啊，你窟到大窟來了。這个secara毋係sengaja啊，毋係sengaja。𠊎走下去，𠊎看到佢个答案，切个一隻石鼓挺好。你看啊。這石鼓你這個大無？啊，你根本係中了个，結灰啊！你看啊，你尋佢會尋，希望等下放佢得，放做下落去啊。你看到，langsung看到有个啦。啊，像這樣啊，這有兜佢尾，有兜係樣啦，有兜係，有兜尾樣啦，佢尾半下全部，全部金。啊，像這樣啦，你看看識到啊。看到像這樣。這係恁大隻石鼓啊，毋係恁細隻个哇，這大隻啦。來中。就變這種細細啊，爆出來啊。係恁硬个石啊。你有啥識看無？啊，你識看啊？這擺毋係見人曉得个東西，毋係每一人都曉念到，毋係每一人都曉看到，毋係每一人曉得得到啊。你問到見人曉得到个東西無？你問到見人曉念到个東西無？你問到見人都佢曉拿分無？這係毋係見人佢拿分無？你看真真來先啊。Biasa aja。這毋係batu tembaga，你莫看salah哦。這吂中間吂落水銀啊。這batu tembaga佮batu金啊，這beda个。這都還無流浪頭啊，這有兜流浪頭，佢有兜毋係金。啊，這个𠊎拿落水銀个啦。這𠊎拿落水銀个哈，佢都有金啊，佢曉langsung，曉langsung黏手啦，黏手到佢个身裡底啦，叫个水銀啊，佢曉吸落去。啊，像這種个可惜啊。恁無看咯。這係鐘啊，鐘，鐘佢皺皺啦，鐘佢皺皺，你落水銀个啦啊，佢就曉啊。這係恁硬个石牯啊。你無看這樣，這係硬个石牯啊。恁難鐘佢面啊，這个鐘佢一隻鐘知幾久啦，都還幾粒幾粒啊。係，但佢堵落裡背有兩時了。𠊎放毋記得，𠊎恁樣放毋記得啦。該日𠊎隻石牯，𠊎正放毋記得去。這个喊做叫batu jalur啊。這鐘了了，該落水銀个，落了水銀了，正知啊。該這全部个金啦，係這全部這黃黃這全部金樣啦。請佢鐳哩啊！該个黃黃這全部个金樣啦。天硬个黏等啦。佢黏等嘛，恁硬，翹硬落啊。這係鐘啊，佢食死个啦。你看啊。Tapi佢啥講毋係金啊？佢講這毋係金啊啦，tapi𠊎講這，𠊎看到恁像係樣啊。𠊎黏到，毋係，樣這毋係，啊，到佢放个聲个啊，佢放个聲个，佢就撿到來樣係啦。佢就撿到來，問過佢買啊，自家較毋知。毋係𠊎想啊，佢黏落來啊，佢𠊎黏到。你望个個真吼。對，恁濛合了。用網路進啊。你看這係金哦？Itu batu kemenyan。𠊎敲个咧黃黃个啦，這个黃黃个敲个啦。𠊎敲个放落去水潤个，看有色無。敲啊佢，你看敲落無？係敲落，就黏个水潤，berarti這碗下巴都金。Itu batu kemenyan tembagau ah. Tembagau wasalung。你看這粒啊，你這敲个了啦，你夾个了黃黃个啦，這粒啦。你夾个了黃黃个啦，你test佢啊。做麼个敲毋落，這个黃黃个。盡硬个東西哇。別人用佢tembaga，你敲佢話佢會煞忒，你毋會煞忒啊。你敲佢話係佢tembaga，佢會煞忒，你毋會煞忒啊，heran啊。佢毋會講luka luka樣个啦，係tembaga你敲佢會luka啊，這把毋會。係tembaga你用燉佢會屙，這把燉佢毋屙啊。佢有兜memang毋係金。有兜話个還無落無？啊，像這樣个確實个毋係啊。這个係大隻个東西，大隻个東西咪中了變細細啊。佢話無半下，無半下一樣啊，像這个一樣。啊，像這个啊个白色个，這个黃色个樣啊。這白色个黃色个確實。啊，像這都啊，像現在色啊，都beda啊。Beda个色啊。啊，像這个，啊，像這就beda啊，像這个看考慮啊。面硬，面考慮，恁硬東西啦。這來中。這堵啊，堵。7000。無，這無batu kemenyan啊，kawan。毋過salah。該中窟來看个，中窟來落水潤个，恁暗个啊。你看這个水一像个啦。啊，離開了。你拈到就手裡啦。你中意，中了來落水潤樣个。Tapi𠊎問个貨咧，𠊎問佢咧，就講較大，較大窟个，較大窟个，𠊎問中包時，𠊎問佢咧係金無？毋係，講係生料个。佢講毋係，係生料，𠊎係curiga啊。Tapi這一隻啊真重，一隻這樣个啦，一隻樣嘛真重咧saku。真正係重个，這兜啦，這會重个啦，恁累手啊！這恁像金吼，講毋係，該生金啊講。頭家人講毋係啦，講該生金啦，毋知吧，佢吧想愛騙自家樣啊。用較痛樣。佢吧mungkin佢都就做佢該生啊，你金無恁像金个哦。啊，佢，你看佢損係位，你看佢損係位對來，佢saku恁大隻，恁大隻kan。哎，你恁像金哦。講毋係佢該生係多啦。所以佢駁𠊎話，無來翻來夾。Enggak ada kandungan emas, enggak, kalau orang tambang bilang pirit bahan tembaga。佢每佢講緊，該生金啊，佢該生係啦，佢生毋會贏，佢都還無翻夾啊啦，佢駁𠊎無翻夾啊啦。係講𠊎無翻夾啊，tetap佢夾轉去，想想到啦。𠊎無翻來夾轉來嘛。你看啊。𠊎無翻來夾轉來咧，𠊎退去，𠊎放無fit帶去。放無fit帶，𠊎準備佢來種。𠊎種啊，𠊎看，你二先頭，日本頭看無麼色。日本頭啊，看無麼色。到二先頭啊，看佢把蠟金，梆梆啊，長金入冷啊，綠梆啊。這像頭先該隻saku樣啊。這擺你愛知佢係金毋係金啊，這用个水潤去搣佢啊。用个水潤去，哦，兩个錢來拈佢。看个水潤有拈落去無？啊，這兜人啊，會倒个啦。這擺𠊎用个電筒去照，會照落去个，該滴拈下啦。Bisa laku 60 juta，係啦。該𠊎電筒去照咧，哎，看到會恁多樣。該照个saku片咧，毋係saku片个咩？啊，像這樣咧，多个啦。夠大，夠大沓啊！你一滴滴細睇毋著重啊，像金个金嘛無可能恁重个。Kalau係佢biasa痛緊強強，你禮拜三過咧，滴滴咧，會痛个。Makanya𠊎 curiga 你三過咧，𠊎 curiga 佢，你个本𠊎，𠊎中了，𠊎錢來放落水面裡強啊。看佢會黏無？係佢會黏啊，berarti佢係金，全部係金無了。到你全部係金啊啦，最無啊，最無最無啊，分10個條買到。Yang ada 水銀nya jadi debu, 龍伯兩班水銀jadi debu。恁樣啊。𠊎話 curiga𠊎隻朋友講，毋係講，你想你哪樣啊？佢哪想啊？佢想萬人，佢毋係想𠊎講到个，佢想𠊎近近个。佢意思咧，佢想啊，佢博𠊎相信佢會啊，博𠊎相信佢會，supaya𠊎無驚啊啦。Mungkin ka，佢都ka，𠊎去屙尿啊，到食飯啊，到麼東西佢夾夾，拿夾起來啦。夾起來佢拿拿轉去啊，變佢个路，變佢个路哦，你一大包六衝啦。佢話想愛救𠊎樣啦，佢想愛救𠊎，佢話救毋到𠊎。做咩樣？佢毋係金。𠊎想佢哪，佢哪想啊？等你哪想啊，berarti佢係金啊樣啊。恁樣無隻了了啦，兩隻，恁難轉。一隻了，你無兩隻。你啥股啊？買先去咧，啥股？佢會用去哪？這model會用去哪？有隻竹的無？佢竹斷啦。這裡有腳，佢腳斷啦。這个腳斷恁款式啊。會衝个啥股啦？這無人做个無？這無人做个，人你親身體驗个嘛。親像阿妹，親像狗个頭那，都親像鳥啊，都看到親像鳥。這裡个聲你莫死啦，都有嘴个，你有四四方方个會溜啦。你來看真个都有隻目珠，你隻目珠，啊，你有嘴，你老有人頭那樣形。啊。Asal𠊎這落山樣了，𠊎tetap先人看哦，你都無無食東西。你就屬於話神奇東西樣个啦。佢都毋係講到買个一个東西，就問𠊎試到話恁神奇樣，𠊎拿轉來啊。但𠊎這落山又堵到，堵到有開東西樣，unik樣咧。你像你講unik。你恁unik个東西啦，jadi你毋係人做个啊。特別佢會曉bentuk佢像恁樣形啊。係來變轉來，用放，都親像買啦。你今日有隻東西斷忒，今日有隻東西斷忒。啊，你有个有隻東西斷忒，就頭那斷忒。這很神奇哦。都親像鴨，啊，樣看到親像鴨啊。樣看你看到親像你咩？親像鳥樣看呢？親像burung enggang啊。仰看親像个burung enggang，仰摸來親像鴨啊，神奇啊！你恁該得無？你愛尋啊尋毋到啊！你毋愛尋啊會摸佢啊！將佢腳斷啦，係毋係佢腳斷，佢會樣放切切啊樣。Jual berapa long？這毋曉哪買，這毋曉哪買。這毋做得哪買，這拈來東西毋做得哪買，哪放去啊？拿落間肚放个樣，莫分佢搖搖偷走去啊！莫分搖搖偷走去。放裡來啦，莫分搖搖偷走去，放喺間肚裡來。斷了不無礙嘛。𠊎先走該隻石鼓啊！𠊎先走該隻石鼓啊！今日𠊎係用蠟金蠟金哦！𠊎行入去看啊！行入去看，無行入去看到了。多石鼓用拈還到，恁神奇。難著，難个啲，難去个啲个，𠊎朋友个，講你係金無？佢拿到佢那想啊，佢毋係个，無愛那个。到佢講佢毋係無愛啦，berarti吧，佢有恭喜哦啊。Dalam arti吧，佢知个肚內有金啊啦，makanya佢那想啊啦。毋係講無愛。Harusnya kan，𠊎拈到東西，佢無講毋係，樣个啦。毋係無愛，佢那想啊啦。Berarti𠊎想啊啦，佢先个，佢想袂落佢跟知。Jadi kan𠊎也無看無看啊，佢翻來囥去啦，囥去別堂去樣。啊，到佢那轉去啊，那轉去个佢个鐘啊，鐘對對个肚內有個本10 gram金啊。Masa會知啦哈。都結果毋係，berarti佢看實个係金樣。Makanya日本頭我看實係二線頭看嘛，啱幾十年看嘛，仲係个係金，恁樣鐘，鐘了那落水銀个，鐘鐘佢幼幼啦。金門到𠊎吧，毋知樣个啦。該𠊎吧，自家都看實啊，樣啊，看佢看實啊。你用時神奇哇，你朋友有一種人啊，就佢咩个啦，咩个無愛个，咩無愛啦，berarti佢愛撿个東西哇。Baju nalung。3 gram baju nalung，係，毋知幾多時間毋知啦。該个五隻蛋糕，五隻𠊎放上去啦，𠊎來種个。朋友會叫人話，你莫好salah。佢看到該係啦，佢看無該係金啊啦。佢會講你聽个毋係啊，佢會佮你想个樣啦。你想啊，係啦，佢想啊，你都毋係玩。該佢pasti佢撿个樣啊，佢撿哦。你朋友老實吧，這個吧，恁分明个樣啊，但佢講毋係，berarti係樣啦。就學係樣啦，就該時係樣啦。佢講係个belum tentu係哇，但佢講毋係，佢有keyakinan佢來想个樣。Karena佢kan恁分明金个人，佢分𠊎拈到咧，分𠊎拈到東西，分𠊎拈到，佢都當𠊎恁強拈到這東西樣。佢都當𠊎恁強拈到這東西，sehingga哇，佢哪醒忒啦。𠊎也醒忒，該樣食个食飯咯，啊，到你買飯咯啦哈。佢叫用公牛啊，你買飯咯樣啊，到你買下茶食，到買煙咯，買樣啊。該你也買，佢醒佢跟知佢醒不落，該佢撿電筒佢走咗，佢哪看得到。該朋友个全部拿死到鐳東西吧，apalagi金，apalagi金啊，該曉哪買鐳啊，masa毋愛，tetap gitu，tetap都佢先囥起啊。佢問這東西叫你都買哦，那叫你都買哦，該樣个壞東西叫搣你差。搣你差beban lu je，padahal saku kan bagi重，最重嘛3 kilo、5 kilo na，好算5 kilo na。Padahal佢無本事尋，這樣unik个saku啦，這樣unik个saku，毋係講有夠頭。佢都買哦，想佢哪哦。𠊎無拿轉嘛，tetap佢拿轉去樣个啦。佢拿轉去，mungkin話，毋知愛拿去買鐳，atau拿去放醬，係个毋知。到佢講毋強東西吧，愛都買哦。該擺你撿到會載搣beban lu je，padahal你最多幾kilo na啊。到你講毋愛个saku，到你毋愛个兩隻東西，你毋愛个，你毋愛啊。該擺佢愛个東西樣啊。Padahal東西kan毋係分佢个，分𠊎个樣啊。Kalau你alam啊，佢分𠊎，佢sediakan untuk分𠊎去撿个樣啊。佢看到吧，佢就个愛樣啊。Karena分𠊎拈到佢樣愛樣啊。該毋係佢拈到个。𠊎拈到个哈。到你講，啊，毋係啦，哈，哈，係啦，你聽佢講啊。Padahal該變佢个哈。該saku金就个變佢个，買東西變佢个，佢係拿手轉去。拿手轉去你有咬嘴哦。係無啦？毋知佢會拈死無啊？毋知佢知佢拈，佢會恁強來到你，佢拈兩四樣哈，又恁有準哈。你講知啊，啥啊？啥時个rezeki kan會分个朋友个，朋友个樣人破忒啦。佢破自家，搣自家patah semangat，成个佢撿到來啊，佢撿到來哇，變佢个啊。你識聽个人家無？先醒識哇，來識來過時啊啦。你个金啊佢，个金啊，个金咪用去啦。个金佢免到，个仙人啊，拿分佢金啊。佢免到，个仙人缺失哦。問題个缺失啊啦。Bilang tujuh, ketujuh tembaga masih juga ngotot bilang emas. Dia memang naik olah sih, Pak, senior. Dia memang naik olah sih, kan mang tisi. Apa an penasaran ada. Mungkin係講你來看樣，你先頭拿出來分你看哇。拿出來分你看啊，到山肚，山肚个兩儕樣啦。分你看落咧，mungkin𠊎會分你背後一下鐵棍敲死，乜敢啊？你敢把手轉去乜敢啊？你拿轉去賣啊？你敢真實講毋係像你那樣哈？Atau你真真樣去學對鳥啊，問題你該背後行來一下鐵棍，乜敲死啊，就乜分你撿轉去啊？撿轉去你个olah。無搞哦，kawan。𠊎該係金絲兩窟啊啦，該兩窟个拈袋啦。走在吹哦，吹哦，吹哦，該今日去坤甸買趟Pajero Sport个樣。Saya dikasih batu dari Timika sama teman itu benar mengkilat, benar-benar mengkilat. Saya dikasih batu dari Tinika sama teman itu benar-benar mengkilat. 佢mengkilat係毋係金色無？Mengkilat係就安到mengkilat啊。Mengkilat到有親像鏡樣个，石牯就个有啊。係佢mengkilat到黃色黃色个，就該流浪頭就个有啊。佢mengkilat到青光葉冷个就个有啊，佢mengkilat到像个銅个就个有啊，有batu-batu tembaga啊，有batu啊。Tahu Tinika enggak？𠊎毋知，毋知Tinika。有天batu咧，有天石牯咧，銅个石牯，batu tembaga恁樣講啊，佢完全像像金啊。一樣樣金，tapi佢銅啊，batu tembaga差毋多，石牯，tapi佢銅石牯。該batu akik有个有。Tapi這擺𠊎吂過落來，𠊎吂知事，𠊎無買，該人家恁樣講，恁樣講啊。𠊎無買試著，無買相信啊。Selain𠊎無那bukti kan呢，makanya𠊎 berusaha去尋水銀啊。尋水銀尋了𠊎毋記得放位去哦，吂知做下放咯。𠊎尋盡久哦，該本日。尋本日禮拜六也未放咯，後尾尋有無，門背尋有無。吂知該做下放咯。另外一等有閒閒个，做做去做事，做事轉。下禮拜𠊎種，種有閒閒時間來種，種佢變粉，種佢變粉，我咧放个流浪个呢，用个水銀去挼佢。挼个落佢黏到哦，黏到一大團，berarti金啊。係佢無黏到，berarti該毋係金。毋係金个呢，放去，放去毋會做麼个哈？係到做kenangan咩吼？Atau拿放个山椒揹去，放个山椒揹去，supaya个山椒會打多多，打多多子。分𠊎看到係有無，有60巴仙該係金，cuman吂多啦。係佢金，semuanya金啊，放去該把分10 gram个，就係佢金啊，分10 gram啊。該石牯恁大隻，無理無由恁大隻樣啦，樣大隻，tapi佢扁扁，無理無由恁重个嘛。𠊎哪知石牯都無恁重，你隻恁重啦哦。𠊎也看到種金枝蘭殘，金枝蘭殘。𠊎就大講，該洗，一下洗𠊎嚇到啊，欲洗清啊。哎，欲恁多金。𠊎拿分𠊎朋友看，講這係金哦，佢該想个啦，講毋係，講無愛啦，講。都講毋係無愛啦，berarti佢會撿轉去哦，樣形啦。因為你都狗頭狗腳个東西，你都狗頭狗腳个東西哇，坐到哇，樣形。都講毋係樣啦。該佢想个係，該自家都大mafia公真个人啊。該講自家都大mafia公真个人啊。佢想个係講該你買下食个，買下煙个。哦，就恁錯啊，分佢落下咯。欲放佢先囥去啊。你想翻到這裡錢佢囥你不曉啊。該自家都大mafia公真个人啊。就問𠊎一隻隻問佢樣，什麼人𠊎毋需要問佢，𠊎毋需要問佢啦，𠊎毋需要佢个pendapat樣啊。等我朋友講，𠊎拿分佢看下樣啦。𠊎問佢這係金無？講毋係樣。係佢講毋係，佢毋係該想个吧，𠊎都毋會恁curiga啊。講毋係該想个啦，你想。講毋係該想个係想半天。Jadi佢想半天，佢知佢家己會撿樣啦。Mungkin家己講，哎，都想叫去買粉先咯，這個買粉先啊，叫佢撿嘛。問佢佢撿嘛，自家rezeki分佢得走樣啊，你知啊？自家rezeki吧分佢撿忒啊。該毋係佢得个，小妹吧，係講該misalnya講該老金啊，佢大發財自家吧，自家無得買樣。係𠊎念到時，mungkin該考出有兩三gram時，mungkin三四百千个根本佢，五六百千上條个根本佢話哈。Tapi佢仰想係吧，佢該檢轉來時，佢該中時吂講過，佢曉分你三四五百千。Tapi𠊎敢若𠊎自家去共下去吧，𠊎拈到，tapi𠊎還愛分佢樣。Kalau佢2 gram，berarti kan有四條零。係佢3 gram，berarti有六條零，六條零你分佢三條kan，毋會做麼个樣。Jadi無單儕食忒了樣，無單儕食到笑。驚怕自家食到个，驚怕自家食到个鐳會肚屎痛了，該个咧咧啊。Jadi該鐳愛拿berbagi，自家个毋知，愛拿bagi分佢一滴乜好，自家食滴了樣，分佢食滴了。自家有得，佢有得，樣啦。吂講過佢拈到時曉分自家啊，tapi𠊎拈到𠊎係中个係金啊，該𠊎時曉分佢啊。到佢那一想，係佢檢轉去佢中啊，吂講過佢分自家啊。這本人个中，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 盡難免个啥个。中啊無水銀了啊，𠊎討有水銀咯。討有水銀个，𠊎閒閒禮拜𠊎三代三代中个，中，中，兩個來落水銀，落水銀係佢曉食。佢曉食了，berarti个吧，係食到一大團樣啦。像手指尾恁大團了，berarti个金啊10個gram啊。像手指尾恁大團个10個gram了。該兩隻，當過有一隻頭先係放个啊，該有還有一隻殺過啊。該兩隻也中啊出，像係鐳啊。Kalau佢係金啊啦，該都像係鐳啊，對啦。該金乜金乜無變，該乜變啦。Berarti乜金kan樣，係金kan masa知啦，masa好彩，kan自家好彩。佢10 gram啊，你知幾多鐳無？20零條啊。1 gram了兩條零啊。10 gram20零條啊。你該知哦。對對个天狗自家masa會知啊。該天狗了啊。該天指路分自家行，該天狗自家，你mana知？Mana知該天狗人打尾个？打一殺過个，你敢知？打你行路忒到金烏屎啊！你食糖个人个烏屎啊啦，佢烏屎，大講啊烏屎。Jadi往擺kan恁多豬，恁多豬啦。Jadi佢想，佢想愛搭架豬，跟大講順烏屎。你个大講，个大講恁深水樣，意思大講烏屎，烏了屎又死屎物樣。該豬啊，爬來，爬來佢想愛用个石鼓搭佢啦。佢背手拉去啊，拉佢想愛拉个石鼓，石鼓丟丟隻。Tapi兜佢無買去啊，恁大隻石鼓啦，兜佢無買去啊。吂知个金你个大團啊，分10個咯，佢嚇咯，分佢嚇啊。冷去啊！佢惡，惡對死啊，兩下手分人轉个大石鼓，吂知个金，个天狗佢啊！个天多龍人你知特別過無啦呀？敢知？但夢中來个有个毋知啊！大石鼓个來有个毋知啊！大風个來有个自家毋知啊！大火个來有个自家毋知啊！該風會帶，帶雲了啊，打風來啊。那麼該風，該風來會帶雲。該人，該人啊，佢，佢錯啊，做事，做了事恁好啊，佢个錯啊。毋著颱風啊，飛下來啊，颱風吹下來啊，人就吹該100噸个鐳來啊，該100噸个鐳分佢拈到，往擺恁久了啊，100噸鐳分佢拈到，佢寫往擺過龍菜啊，狗也死啊，狗也死啊。該nomor seri，佢照該nomor seri寫去。9月時會寫打折啊，打對啊，開出來啊，變多人啊。有火，香爐啊，這火啊，火還會帶運啊。該香爐个人該燒香，該香爐了，佢用係燒用999，變網路變969啊，969啊，佢哪寫落去啊？三支香，佢插三支香，佢寫1369都毋會使啦。1369佢寫，佢該用，佢該凊彩彩个運到了，該生生个運到了啊。該運到該天多朗佢啊，佢寫1369咯。該有印開出來啊。把搣窿吼，也感謝。1369个寫，69，該香，9696，用9到69啊。該香恁一支一支一支，這裡三支香啦。該香恁77，這裡寫个1啊，3啊，6啊，9啊。有印開出來。人个運勢會知未來，人个運勢嘛，你做啥，你做啥會做事啊？做啥會做事啊？你尋啥會尋死啊？該有人个運勢好，佢屙屎也毋會無金啊。你識聽个金國邦無？佢洗當酒量啊，洗當酒量啊，該金國邦啊，溜个大江个過，半下个大江个溜金輝啊，溜金輝過，當酒白魚啊，佢去洗涼啊。該一條江啊咧，全部咧變金變啊，該金國邦啊，洗背啊，金洗背啊。無擺人間用个屬馬布子洗涼，屬馬布咧，來割斷，割斷，untuk用个來洗涼。Jadi，有兜人用个椰殼咧，用个椰殼去裝sabun往擺。佢將擺用个椰殼啊，搓一搓一椰殼啊金啊。該搓一椰殼係毋知講叫幾老啊。轉手咧，佢走很轉啊。佢想愛撿个麵粉袋啊，用个麵粉袋裝手个意思咧。萬一佢走很轉到佢屋下，佢毋會幾多人个屋背後，佢个洗涼。走很轉到佢屋下，拿个麵粉袋啊，佢翻到轉去。萬一个金啊變水變臭啊，翻變水啊，變袂使个洗涼个大江哦。佢識分佢搓个一椰殼。該个時候佢毋會走倒轉呢，佢用个水吂去潑佢，用个水吂去潑佢，用个椰殼去裝，用个屬馬布去搖，佢搖出盡多來，佢毋會走倒轉呢。佢走倒轉去，佢愛撿用个撿麵粉袋啊，撿麵粉袋搓倒跌來啊，萬一个運啊，識到个斷。該个時候佢毋會走倒轉啊，佢用个水吂去潑，椰殼去裝，用个屬馬布去裝咯樣啦。被裝落好多，該啲都裝好多，一椰殼一隻都愛就幾十个落去啦。該今一椰殼一隻个最無愛就有四五个落去啦。最無，該一个落金無滴滴啊。一sabun缸，一sabun缸个金3个落零啊。Berarti佢一椰殼啊，係佢大椰殼啊，最無啊。該裝sabun椰殼，該恁大隻椰殼，最無啊，五六个落去搓咯。佢搓落去一椰殼啊，五六个落一有，五个落零有樣。但係用个屬馬布去搓落去，又過多。Apalagi用个水吂去潑到樣。佢就走倒轉啊。佢走倒轉个屋，佢个面粉袋啊，吂知過臭了啊，該時候啊，該金啊過臭了啊，過臭變水變啦。該佢个細兩儕人也坐到一隻課。該天多浪人吧，dari應知未來吧，自家吂知事。吂知該天狗打尾過樣，打水過，打風過，打火過，打泥土過，打尾過自家吂知。打愛伯公个過，自家還吂知事吧？因為到，因為這個rahasia，rahasia langit dan bumi啦。Jadi你个takdir，你个takdir个知識係話你得到麼，你時間到啦，kamu ditakdirkan akan kaya啦。Kamu ditakdirkan akan susah，你juga毋曉mengelak。你takdirkan就係kaya个日子啦，毋知來未來有用。摎該人家燙鴨，摎人家買，該tukang燙鴨个人，佢燙个鴨，該鴨个人大講泅水，佢燙个水鴨啊。該水鴨个筋啊，佢拿燙開來，該算落手指公恁大啊，會鴨食到。啊，該生生佢得了，你知幾多miliar無？佢買个算3 miliar零啊。該外邦人啊，該鴨會食到該算啊，會按該鴨會分佢燙落來啊。該鴨吂屙屎去，係屙屎吧，你看飯店了，會屙出去啊。食落去个筋，筋肚个，佢破个筋啊，佢筋肚落去个。該生生佢得了，佢筋肚落去，該算一粒一粒算啊，到手指公恁大啊。分佢買个時候買3 miliar零啊。叫等驚哦，這係無天tolong人，天打救人，這天救。人橋有橋路，人苦有个苦个路。人有吂講有生人，人橋吂講過橋有死啊。人苦吂講過苦有死啊。該天救啊，打未來自家毋知事。這還一個misteri啊，一個misteri，一個rahasia。人好啊，都有好處。人好有个好處，人壞有个壞處樣。佢有一個，有一個，bagi siapa yang menanam suatu kebajikan, dia akan mendapatkan suatu hal yang baik啊。你種好，你有得果。你修好啊，你有得道樣。你種好，你得果。你修道，你得道樣。得道，得果，得報。Jadi恁多你得个。你壞个有个ganjaran，有个sebab，有个akibat，全部啊。全部啊，該天嘛，安排你恁好了樣。人做啊，天看哦。你啊，你敢毋知？你老人毋知啊。你有騙人，你係騙到你自家，你騙到天，騙到地啊。有个時候，你手也會講話，你腳會講話啊。你手會講話，你腳會講話，你耳空會講話，你目珠會講話啊。你嘴曉騙人啊。你手也還曉講話啊。你手識melakukan麼東西，你心肝肚內還會講話啊。該時候，你騙人嘛，你有騙到你家單儕。你有騙到人，你有騙到你單儕，你有騙个天，你有騙个地。要麼你有騙个地，你做出來日子吧，你打這陽間裡過，你打這陽間裡過啊，你行這日子，行這24點鐘，你做麼做壞事，真正分人知著。你講人知，該天還知啊。該兜全部人毋知啊，你个樣知了樣。Jadi麼儕好，麼儕壞，麼儕識做，做好啦，佢乜有个後果了，佢乜有个好日子了，做好都有个好日子了。做壞儕，你乜得你擔你，你个單儕擔个罪哦，你單儕做，你个單儕擔，單儕開，單儕飛，單儕過，單儕行。這樣啊，這生痛這樣形。好好壞壞哇，該天地會處理哦。交轉分你，交轉分佢，最尾乜交轉分天，交轉分地，打落陰府，判案，問該死者哦，該死者。啊，該只係你个罪惡，啊，你做个咧，你定了，你做你擔了。像𠊎做，𠊎要喊人家擔𠊎个罪，𠊎做𠊎个擔，𠊎做𠊎个定，𠊎做𠊎个單儕開，𠊎做𠊎單儕徛。像老根本个事情樣，𠊎做親像𠊎定咯，𠊎無喊人家俾𠊎罪哦，𠊎罪𠊎會俾，𠊎會開，𠊎無講來到麼儕了樣。因為這个時間行到該去了，時間行到該去，佢有个sebab，有个akibat，有个ganjaran，有个karma buruk。全部都有个karma，全部。Karena自家歇在這世界上，這跌下去个時候，乜叫命衰啊，冤枉痛苦日子个樣啊，冤枉痛苦日子來洗罪个樣。毋知啥啊，想到叫个命衰啊。佢人問个一出啊，佢叫佢問，佢係个karma，个karma buruk來洗佢个罪，來減罪，來修道，行這善心，做這人情，合人腦，合人个思想，喊做manusia，memanusiakan manusia樣，人道，akhlak啊，人道都有隻akhlak，akhlak，manusia mempunyai sebuah akhlak yang baik, dia akan mendapatkan佢个好日，佢个好處。佢个減生，佢个減罪啦。你做壞事，你寫話，你做你寫話untuk下寫，你運寫話就untuk你寫樣。Manusia itu mati akan terlahir lagi, mati dan akan terlahir lagi, mati terlahir lagi. Jadi，知道有兜佢做壞个，佢翻降世，mungkin佢變豬豬狗狗，變禽禽獸獸，係恁樣啊。所以這世界上攏乜會緊係緊多人，緊多人，禽獸又會變人啊。你弄你草蜢，又會變人啊。像弄你草蜢，佢係做恁重个罪哦。連到恁凶个hukuman啊呢，你都風險啊，你都草蜢啊，弄你啊，你都魚啊，你都雞啊，你都狗啊，你都蛇啊，你都貓啊，你都豬啊。這个幾千年啊呢，從修到好，修到好啊！佢幾千萬年佢出世，乜還本本變人啊！佢有份再修，死落去，有份再修，有份變人啊！你兜做樣僥橫積惡，該个咧樣，該騙騙撮撮，該个咧樣。佢死落去，毋知變麼个啊？毋知變龍女啊，草蜢，毋知變野油蟲啊，變細花螺鼻子啊，變啲麼个硬殼蟲啊，變啲麼个雞蛋奴啊，變啲麼个三樹螺啊。佢修道得道啊，做好得過啊，修道得道啊，做好得過啊，行善得報啊，行善佢得報，得隻報啦。Jadi menanam就可以，apa yang kamu tabur itulah yang kamu tuai啊。你好你乜得好个，你壞你乜得你壞个，你壞你kan得个ganjaran，佢个sebab tadi，佢个sebab，有佢个akibat。來判案，過18天，18天閻王，過這八個輪。過這傳統，這傳統上啊，就可以jam waktu啊，你个時間上最對。這時間个點鐘上呢，該鐵桶大過，該鐵桶大過个屋，該人還丟丟的，該點鐘上个時間呢，你這个對，該上最對。暫時有份翻生，暫時有份翻生。佢行這detik啊，行這點鐘上，你愛佮該點鐘上相隨對，你本事行無，一日行到暗。你行你學行你無做事啊。該開鐵桶係緊去行嘛。該開鐵桶我突然間泥啊。突然間泥，佢个泥緊係淋去，用一隻點鐘上啊，佢淋去啊。你行好來啦，別擦到面面，擦到邊邊，有份翻生啊，有份翻生，你有份个行啊，有份个對你啊。行你个好啊，自動你行你个好啊，行你个ampun，ampun親切，有份翻生啊，有份个對啊。有份个走，該毋係一儕人啊，講千萬儕人啊。淋到个血啊，背地咧，乜頭那爆手，無身面手。佢親像个傳統，佢像个傳統，會恁長，恁長佢分一隻个lingkaran个，該隻lingkaran會影響出。你上恁難，愛下恁難啊！你這个搭下來啊，你會搭下搭落去，倒落去。這下呢，一開大鐵桶，了長了大，幾人高鐵桶。該鐵桶會走這點鐘上行啊，緊係用行个呢，緊係用頂。這樣落到啥，行到渴啥，行到渴啥，會變到該傳統哦，變到該無線電，又走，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 又渴該渴咯，又都無本事行，無本事走，跟住走日走夜，走日走夜，無睡目，無樣事，影響睡目啊，該東西緊係殘去啊。走日个渴啊，走日个渴啊，就該殘死啊。殘死个佢分明你翻生，翻你生哩，你又發驚啊，發驚看佢會來哦，你又殘你啊。該先人驚東西哇，該幾千萬年个都來啊。這兜人行無本事行哦，行到叫下去，又該殘死啊。該東西話係親像傳統，殘个路啊，幾人高啊，該人變隻老生个一樣啊。這屬於像个無嘟啊，無嘟殘个生个一樣啦，該無嘟樣淋啊講啦，該牙齒啊，一面係樣啊，死啦，面臭啊，佢就用殘你啊，該時間相隨對啊。你走个時間毋贏，个時間行你，你人就會好了。个時間嘛無好了。你們走个時間贏，个時間佢無隻命啊，人只有隻命啊。个人就分个時間了忒了，人分个時間了忒了，人分時間帶走啊，人分時間除忒了。你好壞个時間乜恁樣樣，你做好个時間又个會講你聽。今日子到个人死，毋需要講人聽，假如你好。个時間到啊，个時間會講你聽，个時間會恁樣。用个一段時間都最重要个。个一段時間，萬一有騙壞儕了，麼儕你騙佢毋到。因為你手都曉講話啊，你腳曉講話啊，你嘴曉講話啊，你嘴曉騙人話，你耳空會講話，你目珠會講話啊。你心肝肚落，佢還會講話啊。你手，你騙了人，你手啊，就忽然時間始終佢會騙我得罵你，會頓你目珠，會插你个話，你會嚇死人咯。該時又毋係你control你个人咯。你毋係你管你个人咯。你个無心管你哦，你無心管你，你毋係你管你無心哦。你無心去管你啊。你騙，你騙你，你手啊，也會單儕打你哦。該你無好騙了，你走毋得哦。走毋得，你个karma，你个dosa，你个perbuatan baik dan buruk啊，該就超超了。你講到恁樣話，你有騙到該兜啊，該兜分你騙走啊。你騙到你心肝了，你騙到个天了。个天會最低，佢每日抄你做麼个東西。你做好做壞，佢每日抄你。就先生，我講什麼？什麼？